วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป โปรดจำไว้ทุกชีวิตอนิจจัง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตีนจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันตี้ได้เปิดวิทยุเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนกั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงป๋ายมาสักน้อย ก็มาฟังรายการสารธรรมยามบ่ายเนาะ ซึ่งวันนี้ก็ดำเนินรายการบริหารเวลา โดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันนี้ตุ๊ลุงก็ได้รับฉันทานุญาตจากอาจารย์ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการ ผอ. คลื่นสีขาว ซึ่งขณะนี้เปิ้นอยู่ปุ้น วัดจำลอง อำเภอแม่วางนะ เปิ้นก็เตรียมการเตรียมงานตี้เปิ้นจะยกยอดฉัตรพระธาตุเจดีย์เนาะ บ่สามารถจะปิ๊กมาแตนนี่นะ เปิ้นก็มอบหมายถวายเวลาหื้อตุ๊ลุงแตนไปก่อน ตุ๊ลุงตึงบ่ได้ไปไหนอะเนาะ อยู่เก้ากลาง ก็แตนกั๋นไป ศรัทธาญาติโยมตังหลาย ในเมื่อว่าเฮาอยู่ก็เปิ้นแตน เวลาเปิ้นอยู่ก็เฮาแตนเปิ้นไป เปื้อบ่หื้อศรัทธาได้งอมได้เหงากั๋นเนาะ ก็ฟังกั๋นไป อากาศก็มาฮ้อน ศรัทธาญาติโยมตังหลาย แดดแจ้งเน่อ แดดแฮงนะ วันนี้ โอ้ย เสียดาย ตากผ้าปูมเนาะ บางพ่อฮู้จักผ้าปูมมันจะหื้อตุ๊ ก็ผ้าโนมนะกะ ผ้าปูมสมัยเมื่อก่อนนี่ ผ้าฝ้ายเมืองดูนัก โอ้โห เอามาห่มยามเมื่อยามหนาวอุ่นดีนี่ ผ้าปูม ผ้าปูม ผ้าเสื่อเนี่ย เปิ้นก็ว่าสาลีนี่เนาะ สาลีมัดตั้ง ผ้าเสื่อซ้อน ผ้าเสื่อนี่ก็ เดี๋ยวนี้มันใค่มีอ่ะเนาะ เปิ้นมานอนตี้นอนฟูกอ่อนนุ่มกั๋นไปหื้อหมดเนาะ วันนี้มาปะกั๋นก็ตรงกับวันนี้เป๋นวันพฤหัสบดี ตี้ 2 ของวัน ของเดือนมิถุนาเนาะ เปิ้นว่าวันนี้เป๋นวันดีนะศรัทธา วันเม็งก็สดใส วันไตก็หมดปอด เป๋นวันดีเนาะ อู้ดีคิดดีทำดีก็เป๋นดีเป๋นมงคลแก่ตนแก่โต ศรัทธาญาติโยมตังหลาย อ้าว วันนี้ก็ต๋ามกำเรียกร้อง ต๋ามกำขอของปี้หนานจันทร์ ปี้หนานซิกใหม่ หนองเขียดหนึ่ง เปิ้นขอมาว่า โอ้ เมินอะ ตุ๊ลุงก็ละมาค้นคว้า ค้นคว้าว่าละนะ ตี้ละเอาเตสน์พุกนี่นะ ก็เลยเอามาเตสน์แต่วันนี้ ธรรมนี้มีเรื่องว่า ต๋ายบ่เน่า เน่าบ่ต๋าย ปะแล้ว เจ้าภาพมันจะฟัง ฟังพ้น เจ้าของตี้เปิ้นขอนะ ปี้หนานจันทร์ ปี้หนานจันทร์เหลี่ยม ว่าเหลี่ยมเดียวนั่นเนาะ สุมาเด้อ ต่อไปก็จะเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ ภาคต๋อนบ่ายนี้ก็มีห้าหกสถานีตวยกั๋นเน่อ ตี้ฮับสัญญาณตั้งแต่ 15 ถึง 17 นาฬิกา 2 ชั่วโมงนี้ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา FM 98.75 เมกะเฮิรตซ์ โซนใต้นี่ก็ฟังเน่อ แถบตางสายใต้เนาะ ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง ซึ่งก็ตั้งอยู่ที่วัดพระบาทอุดมน้ำบ่อสาวา FM 100.25 เมกะเฮิรตซ์เนอะ ขอบคุณสถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนอะ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม จากวัดบุพาราม อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ สันป่าตองนี่ แล้วก็ตี้เปิ้นฟังตางแอปตางไลน์กั๋นเนาะ ก็มาฟังกั๋น ซึ่งศรัทธาญาติโยมตังหลาย เมื่อค่ำเมื่อแลง เมื่อแลงเมื่อบ่ายนี่ คุณก็จะฟังกั๋นบ่ปอนนัก ก็เปิ้นก็ไปทำมาหากิ๋นอะตุ๊ ไอ้มาฟังตุ๊ลำเหลอนะ เปิ้นก็ไปเซาะว่าหากิ๋นต๋ามวิถีจาวบ้านเนาะ ฮับจ้างอ้างบ่ายไป เวลาเมื่อเจ๊านี่มันยังแควนหน่อย ดุมเจ๊านี่ได้ 26 เบอร์ดุ 26 สายอะนะ แต่ตอนบ่ายนี่อาจจะบ่แน่นอนนะ เพราะว่าอี่แม่เขาเนี่ย ตี้เปิ้นไปไหนมันลุกไกลเนี่ย เปิ้นก็ฟังกั๋นนะ พ่องก็ฟังบ่ได้นะ เปิ้นโทรสอบกับฟังเปิ้นโทรก็ม่วนดี บึดสดไปตะนึ่ง บึดสดไปตะนึ่งนะเนาะ อันนั้นก็ฟังกั๋นไปนะลุงเนาะ นะ เป๋นกู่เป๋นกีมกั๋นไป ตายรายการส่งแรกตุ๊ลุงก็จะเปิดสายหน่อย แล้วก็พักเคิ่ง พักครึ่งให้หน่อย ส่งตี้สองก็มาเล่านิทานกั๋นไปเอกอะนะ ต๋ามแบบเบา ต๋ามฉบับ ต๋ามสไตล์ตุ๊ลุงกั๋นไป วันนี้ก็ยังว่านั่นแหละเนาะ ไปค้นคว้าเอาตี้ตู้ธรรม บ่ต้องฟุ้งเบ้อ ฟุ้งเบ้อ ก็ไปค้นหาธรรมตั๋วเนี่ยได้มาแล้ว ต๋ายบ่เน่า เน่าบ่ต๋ายนะ อันนี้ก็ได้ฮับจากต้านพระอาจารย์สมเพชร ปัญญาโนเนาะ เปิ้นได้ถวายตั้งแต่ 5 พฤษภา 64 นะ ปี๋แล้ว ก็เป๋นธรรมสำหรับเตสน์งานพิเศษทั่วไปเนาะ เป๋นคติธรรมนะศรัทธา ต๋ายบ่เน่า เน่าบ่ต๋ายเนี่ยก็คือคนประมาทนะ คนประมาท คนประมาทเหมือนกับคนตี้ต๋ายแล้วเอกอะนะ แต่ว่าคนประมาทนี่ก็ โอ้ สำรวมดีนะ ฉะนั้นศรัทธา ธรรมนี่ก็ค่อนข้างจะยาวหน่อยนะ ตั๋วมันน้อย ตุ๊ลุงก็จะก่อยว่าไปนะลุงเนาะ ว่าไปฟังไปแล้วก็ เอะก๋านทำงานเย็บจักรพักร้อยไปนะ ตุ๊ลุงก็จะว่าธรรม ต๋ายบ่เน่า เน่าบ่ต๋าย ได้ยินอาจารย์พระครูวรธรรมนาถเปิ้นเตสน์แล้วกำนะ โอ้ เปิ้นเตสน์ม่วนแล้วโธ่ นั่นเนี่ย เปิ้นเกิดๆ ค้างๆ เปิ้นเตสน์ไปล่องๆ เนาะ อ้าว ว่าธรรมก่อนเนาะลุงเนาะ ว่าธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาโท อะมะตัง ปะตัง ปะมาโท มัจจุโน ปะตัง อัปปะมัตตานะ มะยันติ เย เย มัตตา ปะมัตตา ยะถา มัตตาติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานละยังก๋านมวลหมู่อันมีอยู่เกหา สว่างก๋านมาและเป๋นว่างละเว้นห่างเป๋นตี้นำตนตั๋วหลีกหนีกล้าพรากออกมาจากเรือนตน จอมต๋ามคนหนุ่มเฒ่ามานั่งเฝ้าฟังธรรม จงดาจ๋ำแต่ตนติดสืบสนตวยไปบัดนี้แด่เต๊อะ สัตถาอันว่าสัพพัญญูพระพุทธเจ้าตนเป๋นครูแก่โลกนับมาดับสู่ดับมาตุ๊กข์โศกเครื่องกา ได้เตสนาบอกไว้แก่คนโลกไตจายญิง หื้อมันกะนิ่งก้ำเจ้าฮู้เรื่องเก๊าว่าสัญญา ว่าความบ่ละสะประมาทมีสติบ่ขาดเสียตนบ่เมาวนหลิ่งลู่กึ๊ดขวาดลู่ต๋ามธรรม เป๋นตางนำไปรอดเวียงแก้วยอดเนรปาน สุขสำราญค่ำเจ๊า บ่แก่เฒ่าชรา ส่วนอันว่าคนราชาประมาท บ่กึ๊ดขวาดต๋ามธรรม เป๋นตางดำส่งอยู่ หื้อมุบมู่วำวาย คนญิงจายน้อยใหญ่ มีสติไขว่คืนวัน ต้านใค่ปั๋นกล่าวอ้าง ว่าบ่ม้วยม้างมรณา ส่วนคนราชาประมาท แม่นบ่ก้อยกาดวำวาย นักปราชญ์หลายหมายกล่าวแก้ว่าดั่งคนต๋ายแต๊ดีหลี คนโลกีโลกใต้ บ่ว่าน้อยใหญ่จายญิง ฮู้กะนิ่งสันส่องตวยต๋ามจ่องกองธรรมนะ เว้นจากกรรมบาปกาอันหยาบจ๊าทารุณ อันจักปาต๋นมาไปไหม้ในห้องใดอบาย คือบ่ฆ่าสัตว์หลายน้อยใหญ่ บ่กึ๊ดใค่ถลีปอง ลักเอาเข้าของผู้อื่น อันบ่ได้ยื่นปั๋นต๋น ก็บ่เมาวนหลิ่งลู่ ลักเอาของ ลักเล่นจู้เสียศีล เต้าอาจิณขวาดลู่ ไขกะอู้กำดี สัจจะมีเตี้ยงมั่น บ่บิดเบี่ยงหาคันกายกา บ่ใค่จะสนส่อ บ่กำมาเอากำตอบไปมา บ่ใค่จาหยาบจ๊า บ่จ่มแจ้งด่าคนใด บ่จะไขกล่าวเล่น อันบ่เข้าเส้นกองธรรม คือเป๋นกำสูญเปล่า บ่มีประโยชน์เล่าใดๆ บ่มีใจ๋หมายมักโลภขนาบ อำเอาเข้าของน้อยใหญ่ อันเปิ้นบ่เอาไว้ในเกหา มีเมตต๋าผายแผ่ บ่ผูกเวรแก่คนใด กะนิ่งในสันส่องไปต๋ามตวยจ่องกองธรรมนะ คนกระตำดังนี้ พระเก่าจี้ไขจาว่า บ่ราชาประมาท จุมนักปราชญ์ยอคุณ จักเป๋นกุณสูส่งอยู่ หื้อได้อยู่เจยบานนะ แถมประก๋านนึ่ง ไส้พระตี้ไว้ไขจา สอนไขว่า หื้อฮักษาใจ๋ตั๋วเก่า บ่หื้อหม่นเศร้าหมองขี คือบ่ยินดีส่งคลั่งไคล้ ตกอยู่ใต้กามตัณหา พิจารณาหันโต้ษ บ่คิ้วโขดเคืองขี สติมีสันส่อง หื้อแม่นจ้องต๋ามธรรม บ่หลงลำหลิ่งลู่ ต๋ามกำอู้ญิงจาย คนตังหลายต้านกล่าวว่า อย่าฟั่งฟ้าวตวยกำ ลู่รีบนำต๋น พลากเว้นห่างจากตางวาย สติหมายลู่รอด บ่ใบ้บ่ราเมาวน บ่ตวยต๋ามคนน้อยใหญ่ ผู้บ่ฮู้ไขว่กองธรรม เข้าดงดำเถื่อนทอง ฮู้สันส่องอันตราย พยายามผญผายตั้งค่าย ฮู้กึ๊ดตางร้ายแลดี เป๋นหน้าตี้แม่ใหญ่ ก็บ่ได้วางใจ๋ ไปตางไก๋แลไกล กานิ่งไขว่หันภัย บ่วางใจ๋ประมาทสติบ่ขาดเสียต๋น กำทารุณฮึกหยาบ อันเป๋นบาปกาลี เอาต๋นหนีหลีกเว้น โตยต๋ามเส้นกองธรรมมันกระตำเมียดไว้ ยังบุญน้อยใหญ่นานา จื้อว่าบ่ละสาประมาท สติบ่ขาดเสียต๋น พระทศพลตี้ไหว้ก็ได้กล่าวไว้เป๋นตราว่า ความบ่ประมาทนี้นาเป๋นเก๊า หื้อหนุ่มเฒ่าญิงจาย ได้ผ่านผายไปรอดเวียงแก้วยอดเนรปานา คนจักหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้าแก่คนก่ำพร้าเครื่องขี้เข้าแก่ แก่เจียงจีเจ้าว่าเจ้าเรือ หรือมานั่งเข้าเฝ้าฟังธรรม ฟังแล้วจ๋ำจื่อแจ้งถี่ เอาเป๋นตี้สอนใจ๋ มีศีลใสสะอาด บ่เว้นขาดภาวนา ย้อนบ่ละสาแต๊เล่า คือบ่ประมาทเป๋นเก๊านำตาง จึงสละวางตางบาป รีบเข้าว่าหาบตางบุญ กระตำหนุนบ่ขาดบ่ประมาทละสา ความบ่ประมาทนี้นาเป๋นเก๊าปาคนเข้าเนรปาละ ดังพระจินนามารยอดสร้อย ได้กล่าวถ้อยเตสนาว่า อัปปมาโท อมตัง ปะตัง ดังนี้ว่าความบ่ประมาทนี้ไซร้ เป๋นตางไต่ผายผันผายหื้อแก่คนญิงจาย ไปรอดเวียงแก้วยอดเนรปานแลนา ส่วนอันว่าคนประมาทนั้นเล่าย่อมเป๋นเก๊าดวงตางวาย คือเป๋นตางต๋ายคว่ำหน้าตุ๊กข์โศกกล้าเคืองขี จุมคนมีมวลหมู่อันค้างอยู่โลกา กันละสาประมาทสติขาดเสียต๋น ย่อมเล่หลนต่ำก้อย ตุ๊กข์จ่องห้อยตวยมา พ่องเกาะมรณาคว่ำหน้า อยู่ในก๋างป่ากล้าดงลี ย้อนว่าเสือมีขบหยาบ มากั้นคาบเอาไป พ่องก็เอาปืนไฟไปป่าเปื้อสอดล่าแสวงหา ยังสัตว์นานาน้อยใหญ่ ปืนลั่นใส่ตั๋วต๋าย พ่องก็มาขงขวายตัดไม้ ไม้โก้นใส่ดับคัน พ่องก็ขึ้นผาจันหลิ่งโจ้ย ตกมามอดม้วยเป๋นผี พ่องแอ่วว่านาทีแม่น้ำใหญ่ เปื้อเซาะไซ้หาปูป๋า สายน้ำมาปาถีบตอง ตกลงต๊องวังธาร เลยดับสังขารม้วยมอด บ่ได้รอดคืนมา พ่องก็มรณาม้วยม้าง ต๋ามข่วงกว้างตางเตียว ย้อนว่าบ่แลเหลียวไก๋ไก๋ รถน้อยใหญ่มาจ๋น พ่องก็อยู่เรือนต๋น ตั๋วเก่าไฟไหม้เอา สับปันหนีบ่ตันกั้งไก๊ ไฟเอาไหม้เลยต๋าย ตุ๊กข์โศกตุ๊กข์หลายใหญ่น้อย ติดจ่องห้อยตวยมา ย้อนละสาประมาทสติขาดเสียต๋น พ่องก็มาเมาวนมืดบอด บ่กึ๊ดรอดกองธรรม ได้กระทำกรรมบาปกล้า อันถ่อยจ๊าทารุณ ก๋านตังบุญน้อยใหญ่ บ่กึ๊ดใคว่ผาถนา ย้อนละสาประมาท บ่กึ๊ดขวาดหน้าตังวันต๋าย เต้าว่ากะเน่งหมายกึ๊ดเล่าว่า เถิงยามเฒ่าจารา ก้อยปู๋จากมเกล้า ก้อยไปไหว้พระเจ้าฟังธรรมนะ มีเงินคำอันหมื่น ก้อยยกยื่นยอด ตานศีลเจียงคานห้าแปด ก้อยกดแขวดฮักษา ก๋านภาวนานั้นเฮา ขอเอาไว้เล่ารวยแรง ป่อยเฒ่ารวยแรง ก้อยแสวงสร้างก่อ ยังบุญกว้างบุญปายลูน ลวดบ่สร้างบุญสักหยาด ย้อนว่าประมาทวางใจ๋ กั๋นว่าต๋ายไปยามหนุ่ม สีหน้าจุ้มมีวัน บุญบ่ตันได้สร้าง เลยยามมวยม้างมรณา ป้อยบาปย่อมมาปาไปเกิด ได้ก๋ำเนิดอบาย เป๋นตุ๊กข์หลายไหม้เดือด บ่ฮู้เหือดคืนวันละ พระจอมธรรมยอดซอย จึงกล่าวถ้อยเตสนาว่า ว่าปมาโท มัจจุโน ปาทัง ดังนี้ ความว่าราชาประมาทบ่กึ๊ดขวาดกะนิงเหลียว เป๋นตางเตียวไปสู่ตี้มูบหมู่วำวาย สู่โศกตุ๊กข์หลายใหญ่น้อย ติดจ่องห้อยตวยมา ย้อนมีความราชาประมาทนั้นเล่า หากเป๋นเก๊าปามี คนนักกาลีใบ้บอด บ่แจ้งรอดหาญโหน เต้าเมาวนบ่ขาด คือประมาทตังวัน ส่วนว่านักปราชญ์หันแจ้งถี่ บ่มีตี้สังกา ว่าความบ่ประมาทนั้นนา กุณใหญ่ย่อมมาฮักษาไว้กับต๋น อันกับต๋นเป๋นดังคนหนุ่มเฒ่า อันอยู่เฝ้าฮักษายังของนานา ก้าใหญ่ บ่หื้อได้หายหนีนั่นแหละนา คนบ่ประมาทสติบ่ขาดเสียต๋น บ่เมาวนบอดใบ้ ปฏิบัติต๋ามไตรต๋ามธรรม เว้นจากกรรมบาปกล้า อันถ่อยจ๊าทารุณ ประโยชน์ต๋นน้อยใหญ่ก็บ่ได้เสียหาย ประโยชน์หลายนาหมู่ลับข้ามสู่อาสา เข้าของหนาป้านปอ จกจ่ายจกเสี้ยงก็ต๋ามมี ก๋ำลังดียิ่งล้ำ เอาก๋ำลังก้ำมาต๋ามลาย ก๋ำลังบ่หลายหิ้วห่อตั๋ว จบจอดมีผญาไขจ้วยไขจ๋ากะอู้ หื้อเขาฮู้กองดี ศรัทธามีใจ๋จื้น สละยื่นยอตานะ แก่สมณาจ๋ารย์เจ้าเจ้า แก่คนหนุ่มเฒ่าอนาถา มีเมตต๋าแผ่กว้าง บ่ใฝ่อ้างเบียนขวี หรือลาวีค่าค่ำมาลาบข่มขนาบทารุณ กระตำคุณมากเต้า แก่คนหนุ่มเฒ่าญิงจาย หมั่นขงขวายสร้างก่อสร้าง แต่ยังประโยชน์กว้างนำนา คนนานาได้ฮู้ย่อมจื้นสู้ยินดี ปิยามีอ่วงคองดัง ตังปี้น้องวงศ์วาน สาธุก๋านเล่าเศร้า คือตั๋วดาวแดนไก๋ ยามกาไก๋เตียวต้องออกจากห้องเรือนต๋น จุมนาหมู่คนถ้วนนา ย่อมอยู่ท่ากองหัน ใค่ผายผันเข้าใก้ ใค่ขาบไหว้ปู๋จา ยามมรณากล้าพรากต๋ายละจากโลกี แม้นเมินหลายปี๋ขวบเข้า คนหนุ่มเฒ่าจายญิง ยังกะนิงกึ๊ดรอดฮู้แจ้งจอดหันคุณ อันได้หนุนสร้างไว้ หื้อเขาได้เล็งหันต่าง ปากั๋นกล่าวอ้างเป๋นตั๋วอย่างตางดี ไขว่าตี้กล่าวอู้ หื้อลูกหลานฮู้จ๋ำหมายแม่น ตั๋วต๋ายกล้าพราก ความดีหากยังมี คนโลกีน้อยใหญ่ยังกึ๊ดใคว่คะนิงหา คนบ่ละสาประมาท แม้นจีวิตขาดวำวาย จื้อว่าต๋ายบ่เน่าย้อนตั๋ว เก่ามีกุณได้ก้ำหนุน ได้ก้ำหนุนสร้างก่อสร้าง ยังอยู่ค้างโลกา แม้นเมินมานำหนา บ่น้อยนับอันร้อยปันปี๋ คุณงามความดีสร้างไว้ ก็บ่ห่อนได้หายหน จุมหมู่คนน้อยใหญ่ ใหญ่น้อย ยังกล่าวถ้อยยอกุณแลนา นักปราชญ์หลายก่อนเก่า ว่าพระมีพระพุทธเจ้า ยอดสัพพัญญูตนเป๋นครูแก่โลก ดับทุกข์โศกมาภัยมาร เป๋นประธานเก๊าเหง้า กับตังหมู่เจ้าอรหันตา ดับตัณหาเสี้ยงขอด จบแจ้งจอดทรงญาณ เถิงนิพพานจุผู้ ดังเฮาได้ฮู้ฟังมา ย้อนบ่ละสาประมาท หลายแสนจาติดีหลี สร้างปารมีน้อยใหญ่ ห้อมยับไว้นำหนา จึงได้เป๋นพระพุทธปิ่นเกล้า เป๋นสาวกเจ้าทรงญาณชนะมารบ่เสด ดับกิเลสหมดใส แม้นวันนิพพานไปเมินมาก 2,000 ปี๋หากมีปาย เฮาตังหลายน้อยใหญ่ ก็ยังขาบไหว้ตังวัน นักปราชญ์หันดังนี้ จึงกล่าวจี๊เป๋นหมาย ว่าคนต๋ายบ่เน่า เหตุคุณมากเต้ายังมี หื้อคนโลกีมวลหมู่ ได้ร่ำฮู้หันนา เล็งหันนั้นแลนา ส่วนอันว่าคนละสาประมาท บ่กึ๊ดขวาดหันภัย บ่ใส่ใจ๋กึ๊ดรอด ว่าจักยกยอดเตตานศีลเจียงคานห้าแปด ก็บ่ได้กดแขวดกับตั๋ว เต้าเมามัวค่ำเจ๊า เยียะกรรมบาปกาบาปเศร้า จังไรพ่องก่อ พ่องบุญในจาติก่อน พ่องก็มีบุญในจาติก่อนมาไล่ตอดตวยมา ได้เป๋นเสนาอามาตย์ยศนา ศักดิ์อาจนานาม ยศศักดิ์อาจนานาม มีเงินคำบ่ไหลขาด จ้วยใจ๊ญิงจาย เต้าตัณหาหลายโลภใหญ่ บ่ตวยไต่กองธรรมนา ทาลีป่องคำหลาบขมขันหนาบราวี เบียดเบียนขวีไพร่ต๋าย หื้อร้อนไหม้เคืองกล้า ปายลุนมานั้นซอย เมื่อซอยยศนักศักดิ์ถอยหายหน ต้านเอาต๋นใส่คอก หรือไล่ออกขับหนีเป๋นตุ๊กขี ไม้เดือด บ่ฮู้เหิดไม้หาย คนตังหลายได้ฮู้ย่อมกล่าวอู้เตียนขวัญ ยามไผผันเตียวต้องไปสู่ห้องแดนใด บ่มีไผใค่ผ่อเต้าว่าเบนหลังตอบพระนี พ่องก็ไขวจีกล่าวอู้หื้อเจ้าหมู่กั๋นฟัง จี๊ตวยหลังบอกเล่าตั้งแต่เก๊าเถิงปาย หื้อคนญิงจายน้อยใหญ่ฮู้แจ้งไขว่ขียา คนละสาประมาทบ่กึ๊ดขวาดตั้งไว้ ตัณหาหลายบอดใบ้บ่ตวยไต่กองธรรม เตียนย่อมนำต๋นตั๋วเก่าหื้อไหม้ เอาเครื่องกะบาบ่มรณากล้าพราก ตี้แต๊หากเหมือนต๋ายยศนะศักดิ์หลายต๋าตกงาถ่อย คนกล่าวถ้อยเตียนขวัญ นักปราชญ์หันดังนี้จึงจักจี๊ไขจาว่า แก่คนนั้นนาหนุ่มเฒ่า ว่าเป๋นคนเน่าบ่ต๋าย ตั๋วบ่วำวายแต๊ไส้ จื้อว่าใค่จื้อเน่าไขว้ตังเมืองแลนา ตัสมา เหตุนั้นเฮาขอคนหนุ่มเฒ่าจายญิง จุ่งคะนิงขวาดกึ๊ดขวาด อย่าได้ประมาทลาสา ความประมาทนั้นนาเป๋นเก๊าหื้อตุ๊กข์โศกเศร้าหมองขี เป๋นตางบ่ดีเตียวไต่ ปาหื้อได้วำวาย มีอบายตังสี่หากเป๋นตี้ตั้งไป ตุ๊กข์ฐานะใจ๋ไหม้เดือด บ่ฮู้เหือดเคืองกา ส่วนว่าคนมาบ่ประมาทนั้นนาเป๋นเก๊า หื้อตุ๊กข์โศกเศร้าหายโหน เป๋นตางหายสูญ เป๋นตางหนุนส่งอยู่ หื้อได้อยู่เจยบานสุขสำราญโลกนี้ ต๋ายจากนี้เมืองคน ย่อมเอาต๋นไปเกิดในตี้ประเสริฐเกษมใจ๋ กั๋นว่าหันสายแจ้งถี่ดังได้จี๊ไขมา จุ่งวางลาละขาด เว้นความประมาทเสียไก๋ รีบเร็วไวสร้างไว้ ยังประโยชน์น้อยใหญ่นานา จื้อว่าบ่ลาสาประมาท ตวยต๋ามโอวาทกำสอน แห่งพระจินวรปิ่นเกล้าคือพระพุทธเจ้ายอดสัพพัญญูต๋น เป๋นครูกล่าวจี๊หื้อแจ้งถี่กองธรรมนะ ปางพระองค์คำเป๋นเจ้าว่าดา จักเข้าสู่นิพพานก็ยังไขขานกล่าวถ้อยกำมา เป๋นกำมาสุดซ้อยปายว่า อัปปมาเทนะ สัมปาเทถะ ดังนี้ว่าต้านตังหลายจูผู้จุ่งขวาดฮู้ว่าคืนวัน อย่าปากั๋นประมาท สติอย่าขาดเสียต๋น รีบเล่นลนสร้างไว้ ยังกับประโยชน์น้อยใหญ่นานาแด่เต๊อะ จุมศรัทธาหนุ่มเฒ่าฟังแต่เก๊าเถิงปาย จุ่งจ๋ำหมายจื่อไว้ ดังพระตี้ไว้เตสนาว่า ความลาสาประมาท เป๋นตางกร้อยกราดตางวาย เป๋นตางผันผายไปรอด เวียงแก้วยอดเนรปาน สุขสำราญจื้นจ้อย บ่ต่ำก้อยเคืองกา ส่วนว่าความลาสาประมาท คือบ่กึ๊ดขวาดตางต๋ามธรรม เป๋นตางนำส่งอยู่ หื้อมูกหมู่วำวาย ผู้มีสติหมายขวาด กึ๊ดขวาด บ่ประมาทลาสา แม้นว่ามรณะกล้าพรากก็ดั่งบ่จากต๋ายไป ส่วนว่าคนใดหนุ่มเฒ่าบ่กึ๊ดเล่าของดี แม้นว่ามีจีวิตมีดั่งตั้งอยู่ ก็ดั่งมูกหมู่มรณะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุต๋ายบ่เน่า เน่าบ่ต๋าย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย โอ้ ขอสุมาตวยนะหลวงเน่อ ธรรมมันบ่ได้เลียบดีนะเนาะ อันมันได้เจ๊านี่นะ ทีแรกก็จะเลียบ ลืมเอาค่ำเบิด เอาไว้เตสน์พูกเจ๊าไว้ก่ะ ก็ดี อาจ๋ารย์เปิ้นหื้อแตนก็เลยเอามาเตสน์ กุกุมามะไปหน่อยเน่อ ขอสุมาตวย แล้วธรรมมันก็ยาวตวยเนาะ เป๋นธรรมต๋ายบ่เน่า เน่าบ่ต๋าย ศรัทธาญาติโยมตังหลาย ต๋ามกำขอสั่งมาเมินแล้วนะ ปี้หนานจันทร์ ปี้หนานจันเลี่ยม หรือว่าปี้หนานสิกใหม่นะ หนองเขียดนึ่ง เปิ้นขอมา ก่อนเปิ้นเป๋นตุ๊เจ้า เปิ้นเกยเตศน์มันโมนดีดอก เปิ้นว่านะ แต่เปิ้นเตศน์ก็หาโมนก่ะ เปิ้นจบปริญญานี่ เปิ้นก็เตศน์มอก่ะเนาะ ตุ๊ลุงก็เอาแก่นงึกแก่นงักเหมือนกั๋น ขอฝากฝังไว้เน่อ ศรัทธาญาติโยมตังหลายเนาะ ต๋ายบ่เน่า เน่าบ่ต๋ายนี่เปิ้นปริศนาธรรมนะ ถ้าต๋ายบ่เน่า เปิ้นเปรียบเหมือนพระพุทธเจ้าเหมือนกั๋นดู แม้ว่าเปิ้นจะมรณะ เข้าสู่นิพพานไปแต่หึงเอาเนาะ ดู โอ้ 2,000 กว่าปี๋ เฮายังไหว้ยังสาแฮ่นเต้าบ่าเดี่ยว ศรัทธาญาติโยมตังหลายนะ คุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า คุณพระรัตนตรัยนะ คุณแก้วเจ้าตังสามประก๋าน ปกป้องคุ้มครองฮักษา เฮาตังหลาย เมื่อตะหลับตะนอนนี่ก็ยังกราบไหว้เนาะ ไหว้คุณปิตามารดา คุณครูบาอาจ๋ารย์เนี่ยก่ะนะ อันนี้เปิ้นเรียกว่าต๋ายตึงบ่เน่าอะเนาะ กำสั่งกำสอนเปิ้นก็ยังเข้า บ่ใจ้คำคือนะ ปุโต ทันสมัยตลอดเนี่ย กำสอนของพระพุทธเจ้านะ เฮาก็ได้ประพฤติปฏิบัติกั๋นนะ ยามเจ๊ามาเนาะ ตุ๊ลุงเข้ารายก๋านอะ โอ้ เปิ้นก็สวดมนต์ตวยอะนะ ก็กำก็ออกจากพระโอษฐ์ กำอัฏฐบาลีของพระพุทธเจ้าทั้งนั้นนะ ศรัทธาญาติโยมตังหลายนะ คุณพระพุทธพระธรรมพระสงฆ์ปกป้องคุ้มครองฮักษา แล้วก็คนตี้ต๋ายบ่เน่า เน่าบ่ต๋ายนะ คือคนตี้บ่มีคุณงามความดีอะนะ เป๋นคนพาลนี่เนาะ ได้ข่มเหงเต็งเต็กเปิ้นก็ดีนะ ได้ขูดเล่น ขูดลูดนาทาเล่นเปิ้นก้านี่ หรือว่าได้ไปจี้ปล้นไปลูจิงหยังเปิ้นก้าไอ้น่ะเนาะ ไปแม็ดเอา แม็ดน่ะคือว่าไปลัก ลักแม็ดเอาไอ้น่ะ เปิ้นสาปแจ้งน่ะ บุพโพธิตา ครูบาอาจ๋ารย์ ป้อแม่ไอ้น่ะ โอ้ ย่ำต๋ายเด้อ จื้อเสียงเน่าละนะ ต๋ายบ่เน่านะ อันนี้ยังเน่า เน่าบ่ต๋ายนะ เน่าแล้ว จื้อเสียงเน่าแล้ว ต๋ายไปแล้วซะนะ คนประมาทคือคนตี้ต๋ายไปกึ่งแล้วนะ ต๋ายทั้งเป๋นนี่หว่า ต๋ายยัง คือต๋ายยังเป๋นอยู่ ต๋ายทั้งเป๋น อันนั้นก็ศรัทธาญาติโยมตังหลายก็จะไปลืมเด้อ ต๋ายบ่เน่า เน่าบ่ต๋าย ก็ขอเอามาแจ้ง จี้แจงศรัทธาญาติโยมได้ฟังกั๋นเนาะ ต๋ามคุณของปี้หนานจันทร์ ปี้หนานสิกใหม่นะ เปิ้นสิกยังถึง 3 เดือนเลยก้า เปิ้นฮู้ว่าเปิ้นจะปิ๊กมาบวชอยู่ก้าหมู่ ต๋อนนี้ไปจะเล่านิทานนำก้ำในศรัทธาเนาะ เวลาหลายอยู่แล้วเนาะ นิทานเรื่องนี้ให้ชื่อเรื่องว่า สาลิกาคืนถิ่น ว่าจะเห็นใด สาลิกากับนกยูง นี่ ยังมีนกสาลิกา นกนี่มันเป๋นกาดำนะ ตั๋วนึ่งเนาะ หลงลืมสัญชาติเดิมของตน เข้าไปหลงใหลในขนอันหลุ่น อันสวยงามนะ อันสวยงามของนกยูง มันเปลี่ยน จิกเอาอันขนนกยูงงามๆ นั่นนะ เอามาแซมใส่ ตี้มันหลุ่นต๋ามปื้นดินนั่นนะ เอามาแซมประดับใส่ในเรือนร่างของไอ้นกกานี่นะ สีดำก็ก๋ายเป๋นนกยูงทองอะเนาะ ตี้ดำสนิทก็มีอะ เพราะว่ามันเอาขนอันนกยูงมาแซม โอ้ เมื่อว่ามันแซมแล้วก็เรือนร่างของมันก็งามเหมือนกับนกยูงอะเนาะ แล้วมันก็เข้าไปปะปน เข้าไปปะปนกับหมู่ฝูงนกยูง นกยูงก็ว่าเป๋นเจ้าหมู่มันเนี่ยกะเนาะ ก็ว่าจะได้ เพราะว่าขนมันโด มันฮู้จักขนมัน ก็ไว้วางใจ๋ โอ้ งามสง่า เหมือนนกยูงแต๊ดูนะ กาด้วยเนี่ยนะ เนาะ ต่อมาอยู่มาไปบ่นานนะ ขนตี้มันเอาแซมไว้นะ มันก็ละลง ละลง เตื้อน้อย เตื้อน้อย เหลือกาดำอะเนาะ ตี้มันแซมมา มันหลุดหลุนลงไป จ๋นหมดเสี้ยง ทำหื้ออันเหล่าฝูงนกยูงตังหลายปากั๋นจิกว่ะ ปากั๋นตี๋เจ้านกสาลิกานี่ จ๋นว่าต้องหวนกลับมาสู่ฝูงเก่าเดิมมัน นี่ ด้วยความเจ็บปวดรวดร้าว ปอนกสาลิกา ฝูงตังหลายนี่นะ บรรดาเปิ้นสาลิกา กลับมาแสดงทีท่ารังเกียจแถมเนาะ เจ้าหมู่รังเกียจแถมแล้วนะ ก็ไล่ด่าว่า ด่าว่ามันเนี่ย ครั้งนึ่งเจ้าปฏิเสธพวกเฮา ซึ่งเป๋นก๋าพวกเดียวกั๋นกับเจ้านะ โดยเข้าไปอยู่กับฝูงนกยูงตังหลาย และบัดนี้เจ้ายังกึ๊ดเถิงแล้วก็จะกลับมาอยู่กับพวกเฮาอยู่อีกหรือ เอ้ยนะ ขอหื้อเจ้าจงหนีไปเสียเถิด เอ้ยว่า เมื่อว่าเจ้าในครั้งนึ่งเนี่ย เจ้าบ่ต้องก๋านหมู่พวกนกก๋าอย่างต่ำต้อยอย่างพวกเฮาตังหลายเนี่ย ฉะนั้นพวกเฮาก็บ่ต้องก๋านยินดี บ่ต้อนฮับเจ้าเช่นกั๋น นี่ปากั๋นไล่ว่า นกก๋าสาลิกาตังหลาย ว่าดังนั้นแล้วก็ไล่จิก แล้วมันก็จากไปด้วยความทุกข์ระทม ใจ๋เป๋นตี้สุด โอ้ ก๋ากับนกยูงเหมือนกั๋นเนี่ยเนาะ นิทานอันนี้เปิ้นสอนฮู้ว่า ก๋านตี้ทำตนหื้อเกินฐานะ จ๋นลืมกำพืดของตั๋วเอง ก็จะมีแต่จะทำหื้อพวกพ้องดูถูกแล้วก็รังเกียจเอาได้ จบ ศรัทธาญาติโยม อันนี้จื้อเรื่องว่านกก๋ากับนกยูงนะ มันใฝ่สูง ละเจ้าหมู่เจ้าฝูงไปอยู่กับฝูงนกยูง เปิ้นในฝูงนกยูงบ่ต้องก๋าน ปรากฏว่ามันก็หนีมาอยู่ถิ่นเดิม เจ้าหมู่ถิ่นเดิมก็บ่ชอบ เลยไล่ตะเพิดหนีไป จบ ศรัทธานะ ก็กะเดี่ยวจะเปิดหื้อฟัง ก๋ากับนกยูง ตอนนี้ศรัทธาญาติโยมตุ๊ลุงจะเช็คคลื่นให้หน่อย โอ้ ลืมฮ้องอ่านท่านนายกนี่ก่อนเนาะ บึดๆ กะเดี่ยวก็ว่าเนาะ กำโบราณหยังต่างๆ นี่นะ เดี๋ยว กำเดียวช่วงตี้สองก่อน มันหลังลืมก็มันขี้ลืมนะลุง แม่เดือนเพ็ญ ทิมหว่าง หนองห้า น้ำบ่อหลวง ฟังอยู่เจ้า โอ้ อันนี้เมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมประสงค์รูปมา แม่หลวงสายฝน จันทร์กุณะ หนองผาขาวเนี่ย คุณแม่จงดี เชื้อกันทา ปุ้นอยู่เมืองฝาง คุณแม่กันดา ศรีเนตร อยู่หางดง จบ ศรัทธาญาติโยม โอ้ สายเข้ามาพอดี เปิดสายเลย เหลือแถม 5 นาที เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่นะเจ้า อ๋อ แม่สายทองกะ เจ้า ชัดเจนดีตุ๊ลุง อ๋อ เจ้าถามจนม่วนว่าม่วนไหนพวก ของเราก็ไว้อะ กุ๊กๆ มาไปหน่อย ยาวเนาะ เจ้า มันยาวไปหน่อยเนอะ วันนี้นะ เจ้า พอดีแล้วเจ้า กำลังใจนะเจ้า โอ้ ฟังตั้งแต่แรกมาชัดเจนดีเจ้า โอ้ย การมาเป็นอันดับแรกเนอะ สาธุ สาธุ คุณแม่สายทอง ธัญญาแก้ว ตัวแทนปี้น้องห้วยกานเนอะ โอ้ วันนี้สายหมอดีเหรอ มาแถมบ่ ฮะ โทรเข้ามาดู 089 955 6506 เจริญปอน ไหว้สาตุ๊ลุง อ๋อ ปี้หนานจันทร์ ฮะ แม่นเหรอ ปี้หนานบุญมี อ๋อ ป้อบุญมีกะ อ๋อ ป้อบุญมี ฟังเอาตุ๊ลุงมีตอง เจ้าตอง ป้อบุญมี เมืองกลาง ฟังเจ้าแล้วเนาะป้อ ดีกะ ฟังเจ้าแล้วเนาะ ครับ เมืองกลาง เมืองกลาง อันนี้ก็บ่โตเจ้า อันนี้ก็เงาเสียงของสมยศเหมือนกั๋นนะ ก็เดี๋ยวฟังเนอะ ก๋ากับนกยูง เอาคุณป้อบุญมีเนอะ คนดำว่าทำยิ่งนา โอ้ ก๋าตะอีกเสียง ก๋าตะอีกก็เสียงจะดีแล้วนะ ปุโธ สมยศ ทัศนพันธ์ ลุงแดงทางพู้นนะ ปากตางเจริญ อันนั้นก็เมินเนอะ โธ่ เสียงนี่สุดยอดอะ เจริญปอน ฮัลโหล เจริญ แม่อยู่ไหน ไหว้สาเจ้า อยู่ฝางเจ้า แม่อยู่ ห้วยไคร้ฝาง โอ้ ห้วยไคร้ แม่หยัง แม่หยัง แม่แก้วเจ้า โอ้ แม่แก้ว บ่เกยโทรมาสักเตื้อนี่ บ่โทรสักเตื้อเจ้า ดี ฟังมาได้ 3-4 ปี๋ละ โอ้ อันแม่แก้วนี่อยู่บ้านหยังก่อ ห้วยไคร้เจ้า ห้วยไคร้ อยู่อำเภอหยัง ห้วยไคร้ ห้วยไคร้ ตางบ่อน้ำมันนี่เจ้า ไชยปราการกะ อัน อำเภอ ตางป่าปอยเจ้า อำเภอหยัง ไชยปราการเนาะ ฝางอะ อำเภอฝางนะเจ้า ฝาง บ่ ไปตางป่าปอยแม่อามเขาน่ะกะเนาะ เจ้า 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 แม่เป๋นคนไหนกะ เป๋นคนเมืองกะ เป๋นปี้น้องไต แม่สูงค่า เป๋นปี้น้องไตเจ้า แม่สูง แม่สูงค่า เจ้า แม่แก้ว แม่แก้ว ม่วนดีเนาะ บ่ได้ไปวัดก็ได้ฟังม่วน โอ้ แต๊ๆ เอาปอโตสั่งตรงถึงบ้าน เนาะ เจ้า ต้องฮู้คุณ เจ้า ไหว้สา ฮู้คุณสถานีหลวงพ่อด้วยเนอะ วัดพระบาทอุดมนะ วันที่ 22 นี่ก็ปากันไปทำบุญเนอะ เปิ้นจะมีสรงน้ำพระธาตุนะ 21 22 เนี่ย ที่วัดพระบาทอุดมเนอะ นะ พวกเจ้าตุ๊ลุงประกาศนำกำ 089 955 6506 ยินดีแม่แก้วเนอะ ครั้งแรกว่าบ่ได้ห้วยไข่ ไปทางปางป้อยนะ เปิ้นปิ้นพี่น้องไต เดี๋ยวแม่คำจะโทรมาแล้ว แม่คำ เจริญปอน ไหว้สาเจ้า อยู่ทางใดแม่ ฮะ แม่หยัง ฮู้จักแม่รวยละกะ โอ้ แม่บัวลอย หายหน้าหายตา ฟังเตอตุ๊ลุง แม่บัวลอย อันเนียนป่าแต้น ป่าแต้นเมืองจี บดีนี่มันเมื่อยมันไข่กะเฮ้ย แม่สบายดี ฝนตก มีฝน เจ้า สบายดี พอมาลีก็สบายดีเนาะ ก็เจ็บหัวเข่า อ๋อ ก็มา เดินตามขายแล้ว ก็ตุ๊ลุงเขาบ่แปลงไม้กะอันไม้อันไม้เต้าหัวแล้วว่ะ โอ้ เปิ้นเหลาแกะสลักจัดงามน่ะ เอาตุ๊ลุงเอาไว้แกะยำเท่าอ่ะ โอ้ สูเขาอยู่ฟ้าเอาไหม มันนึงในใจตุ๊ลุง ก็นะ เจ้า เจ้า แต่อย่าน้อย สาเจ้า ขอบคุณแม่บัวลอยเนอะ สาธุ สาธุ วันนั้นก็แม่นาคเขาก็มาแล้ว แม่นาคนี่เปิ้นอยู่บ้าน บ้านตาก็โมง ไปวางศิลาฤกษ์ที่วัดเหล่ายาว แล้วปิ๊กมาแวะไหว้พระธาตุ เฮาจักคนเดียวน่ะ พี่นาคนะ พี่นาคเปิ้นเป็นประธานแม่บ้านเก่า พี่นาคนี่เปิ้นอยู่บ้านตาก็โมงป่าซางนี่นะ ทางเมืองจีน่ะ ทางสี่แยกป่าห้า ทำบุญแล้วก็ไปส่งเข้าวัดตึงวันน่ะเนอะ โยมเปิ้นนะ เปิ้นกินโชรส เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน โยมฟังอยู่เน่อ ชัดเจนดีเน่อ อ๋อ แม่จันทร์ศรีสุขาเนาะ เจ้า อ๋อ แม่ฟังเจ้าแล้วเนาะ แจ่งหัวลิน แจ่งหัวลิน วันนี้เตธรรมมันนาไหลหอมหน่อย อันนา เจ้า อันนา เจ้า ยินดีเนอะ เจ้า สาธุ เอาแถมสักสาย อ่ะ เข้ามาแถม 089 955 6506 อ่ะ โทรกันเข้ามา ถ้าไผมันแต้นโทรมเจ้า มันสายมันแน่นก็โทรตอนแลงเนี่ยเนอะ มันห่าง สายมันห่างเนาะ แล้วก็ศรัทธาญาติโยมอยู่ตั้งน้ำดิบน้อย พูกเปิ้นจะมีงานเนอะ ดงนิมิตน้ำดิบน้อยนะ ไปฟังซอธวัช เมืองเถิน เจ้าของผลงานเพลงปะกันตี้ป่าเฮ้ว แข่งก๋องโลงด้วย มีมาชาด้วยเนอะ ดงนิมิตน้ำดิบน้อยจากเอ็มซาวด์ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ไข่แก้วอะ แม่จัน อ๋อ เสียงใหญ่ว่าเสียงน้อยไปจัน โอ้ ก็ว่าแม่ไข่แก้วอะ แม่จันเลื่อนสายมาแล้ว โอ้ ชัดเจนเลยเนาะ ฟังคืนไหนเนี่ย อ๋อ คืนหวยต้อง ก็ฟังป้าดมเนี่ย โอ้ แต่ไก่หันหังป้าดมไก่หัน ไก่เนี่ย เจ้าเลยอะ โอ้โธ่ ใสปิ๊งปิ๊งเลยก็หันนะ โอ้โธ่ โอ้ วันนี้อันตุ๊ลุงหมุนอกหมุนใจขนาดละ เนาะ เวงตาการ แม่จันเลื่อนสายนี่ใจดี ก่อนแนวหันกับเจ้ากรุงเทพฯ น่ะ เปิ้นตานหยังเปิ้นอันเปิ้นอัน เปิ้นทั้งคุณยองเฮาก็ปวดโต้ ใจยอยเฮ็ดบ่ได้ ขอฝากผีฝากไข่แม่จัน ขอฝากผีฝากไข่เนอะ แล้วก็อันขอปิ้นอันตุ๊เจ้าลูกเก้า ได้เลย ต้อนรับเสมอ แม่จันนี่เปิ้นหุมกินหุมตาน ขอบคุณแม่จันเนอะ โอ้ สาธุ สาธุ เวงตาการเนอะ เวงตาการกับปุตโต วัดเปิ้นก็งาม กาดเปิ้นมีอยู่หิมวัดอะ เจริญปอน น้องกาไหว้สาเจ้าตุ๊ลุง อ๋อ ฟังอยู่นะเจ้า แม่สวรักษ์อะ ใช่ แม่พันธุ์ โอ้ เจ้า เสียงเหมือนกัน แม่พันธุ์ แม่พันธุ์ ป่าบง ป่าบง มาแล้ว ฟังอยู่ ป่าบง เจ้า เวงเนาะ ฟังพระบาทอุดมเนาะ เจ้า แม่ละเจ้า วันที่ 22 เนี่ยเปิดมีงานนะ เจ้า ประเพณีสรงน้ำพระธาตุ ฮะ ตุ๊ลุงได้ไปหรอ ตุ๊ลุงได้ไปประกาศให้เปิ้นนะกะ ประกาศให้หลวงพ่อเนาะ เจ้า ไม่ได้ว่าเนาะ จะได้มาฟังเนาะ แล้วก็ตุ๊ลุง พวกกะปล่อยเปิ้นทำบุญทำกรรมวันเกิดของหลวงพ่อ กรรมไปนอนบนนี้ ครับ ปีหน้า เอาเสียงไปก่อนเนาะ เอาเสียงไป เจ้า เอาเสียงไปก่อน เจ้า เจ้า เป็นกำลังใจให้เจ้า ขอบคุณเนอะ สาธุ ฟังอยู่ ชัดเจนดีเจ้า แม่พันธุ์ป่าบงเวงเนอะ โทรเข้ามานะ เอาให้ตีก่อนบ่เนาะ เอาให้ตีอีกก่อนเนาะ เพราะว่ากันเดียวตุลุงพักสักคำเดียว เปิดเพลง โอ้ เดี๋ยว บุญมาอยู่น้ำสายอ่ะ เจริญปอน วัดตาตุลุง โอ้ แม่ศรี แม่บุญศรีสร้างเลงเนาะ อ้าว เอ เสียงเตียน พอบุญมีกับอันนั้นน่ะ มันเหมือนกันหลายคนน่ะแต่อัน เจ้าก็ว่า เอ๊ะ แม่ว่า เหมือนอันเจ้าว่าตุลุงลุงเลย แม่ก็ลุงเขาเนาะ เสียงเหมือนกันหลายแต่นะกะ เสียงเหมือนน่ะเนาะ นั่นกะ แม่น แล้วเปิ้นฮ้องเพลงก็เหมือนเนี่ยนะ ฮ้องเพลงสมโอดอะ รุ่นนั้นนี่คนนึงกับเนสพงษ์น่ะกะ สมยศ พนพันธ์น่ะ แต่โธ่ โมนเพลงนี่มันเพลงเสียง แม่ให้กำลังใจนะตุลุงเนอะ โอ้ ขอบคุณ ฟังตลอดเนอะ เนอะ พระเจ้าอีหลับ แป๊บปิ๊ดนะ พระเจ้าอีหลับละตุลุงอะ เป็นหยัง เป็นหยัง ผูกมีมอยู่ ผูกมามอยู่เนาะ เจ้า ขอบคุณแม่บุญศรีสร้างเลงเนอะ ตุ่นพึ่ง ตุ่นพึ่ง เวงหนองหล่องก็จะเป็นวันที่ 28 เหมือนกันเนอะ เดือนดับเนอะ งานประเพณีเปิ้นเนาะ อ้าว ต่อไปตุลุงยอบยั้งให้กำกันเนาะ ศรัทธา เดี๋ยวตุลุงจิบน้ำเตียวไปเตียวมา เดี๋ยวมาเข้ารายการช่วงที่สองสุดท้าย เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนเนอะ ช่วงตี้สองสุดท้าย ก็มาปบมาปะกั๋นแถมช่วงนึ่งเนอะ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย ซึ่งต๋ามปกติในวันพฤหัสบดี วันพัดวันศุกร์เนาะ ปุธพัดศุกร์นี่จะเป๋นภาระหน้าตี้ดำเนินรายก๋านเนาะ ของอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมนะ เปิ้นจะมาเข้ารายก๋านวันปุธ วันพัด วันศุกร์ ตุ๊ลุงมาวันจันทร์ วันก๋านนะ แต่บางเตื้อบางทีเจ้าอาวาสเนาะ ศรัทธาญาติโยม เปิ้นต้องมีภาระธุระ เบิดก็ไปอบรม เบิดก็ไปประชุมนะ เบิดก็ไปฮับตานเนี่ยนะ เบิดก็ไปทำพิธีตี้หั้นตี้นี่เนี่ย เปิ้นบ่ใค่มีเวลาภาคต๋อนบ่าย วันนี้มาบ่แตน เปิ้นก็เลยนิมนต์ถวายเวลา ตุ๊ลุงบริหารเวลาไปก่อนเนาะ ตุ๊ลุงบ่ได้ไปไหนอะนะ ก็อยู่กับวัดกับวาไปเนาะ ศรัทธาญาติโยม และต๋อนพูกเจ๊า ตุ๊ลุงก็มีเวลาของตุ๊ลุงก็วันพัดศุกร์เสาร์ พูกก็ได้เสาะทำก๋านบ้านนะเนาะ เข้าสู่รายก๋านตุ๊ลุงโดยตรง อันนี้เป๋นรายก๋านแตนเปิ้นเน่อ ศรัทธาเน่อ แต่จะบ่โมนบ่างานเหมือนเจ้าของเปิ้น ตุ๊ลุงก็เอาน้ำธรรมกำสอนพ่องนะ แล้วก็เข้าห้ำกำเคินนิทานพ่องเอ๊ะกะนะ กั๋นมีหมู่นี้ โอ้ย ตุ๊ลุงไปมีหยังอู้อะ เพราะว่าตุ๊ลุงนี่มันอู้แหม่กับเปิ้นบ่ได้ เพราะผ่อเปิ้นนะ เปิ้นอู้ไปรถ เปิ้นดูสคริปต์เนี่ยแหละ แปลว่าหยังอู้เนาะ อย่างผ่ออาจ๋ารย์วรรณชัยก็นะ ผ่อนะ เปิ้นตึงผ่อสักอย่างอะ ไปอู้ได้วันค่ำเนาะ ศรัทธา โอ้ เป๋นตี้เลื่อมใสศรัทธาอนุโมทนาได้ ขอบคุณสถานีทุกคืนทุกสถานีตวยเน่อ แล้วก็เจ้าอีแม่เปิ้นว่า โอ้ย อยู่บ้านก็ได้ฟังธรรม หาฟังง่าย เมื่อก่อนนี่ปวดโต้จะฟังธรรมก็ต้องไปวัดไปวาอี้นะ เดี๋ยวนี้ฟังได้ง่ายเนาะ อยู่บ้านอยู่จ้องก็ได้ฟัง มีตุ๊เจ้าพระนาย มีคฤหัสถ์บัณฑิตนักปราชญ์เปิ้นมาอู้มาจ๋าในน้ำธรรมกำสอนนะ ก็ฟังกั๋นไปนะหลวงเน่อ เอานิทานกำนึ่งก่อนเนาะนะ ท่านนายกนิกรชัยน้อยนะ โบราณว่าไว้ อย่าไปรวมวงกับคนจ้องจับผิดนะ คนตี้มันจะจ้องจับผิดนะ มันตึงมีดูซะนะ อันนี้ก็อยู่ในวงเรียกว่าโลกธรรมแปด บางทีนี่เปิ้นก็บอก โอ้ มีหันไผเกินดีกว่าโตนะ คอยจะจับผิด สอง อย่าผูกมิตรคนพูดไม่ดี คนอู้บ่ดีเล่าหน้าจ๋าขวัญเนี่ยเนาะ แล้วก็อย่าคลุกคลีกับคนชอบอิจฉานะ คนอิจฉาเนี่ยมันคอยกั๋นนะ อย่าคบหาคนแล้งน้ำใจ คนเฮาตี้มันแล้งน้ำใจนี่ น้ำใจมี น้ำใจเหือดแห้งนะ น้ำใจเหือดแห้ง เพราะว่าเฮาได้มีน้ำใจกั๋นนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายก็จะไปแล้งน้ำจิตน้ำใจเน่อ เพราะว่าน้ำจิตน้ำใจเนี่ยหายาก ในระหว่างนี้ซ้ำหายเน่อ ศรัทธาญาติโยมตังหลาย เฮาควรตี้จะได้จ้วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋น บางเตื้อบางทีนี่เปิ้นตกตุ๊กข์ได้ยากเนาะ เฮามีอันจะกิ๋นอยู่ก็จ้วยเหลือเฟื่อฟายกั๋นไป เฮาจ้วยเหลือสังคมเนี่ย เปิ้นตุ๊กข์ไร้เข็ญใจ๋ก็ดี หรือว่าเปิ้นถูกไฟไหม้ไต้ลาม เอาโคหยังไปฮอมเปิ้นนี่นะ ศรัทธาญาติโยมตังหลาย หรือว่าเฮาได้ไปหันเปิ้นตาหลิ่งพัง ตาฝั่งโยด น้ำปิงนี่มันเปลี่ยนทิศทางเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เมื่อก่อนเนี่ย ตังตาไม้นะเนาะ บ้านแม่จำลองเนาะ แม่ลอง แม่ลองนี่เปิ้นอยู่ติดฝั่งปิงอะ น้ำมันขวากมาติ๊กๆ อะ ศรัทธา เฮือนเปิ้นก็ใก้มาได้ก็ มันก็พังไปต๋ามนั้นเนาะ เปิ้นก็ไปฮอม ตุ๊ลุงก็ได้ไปฮอมอยู่แล้วนะ เนี่ยจะไปอันแล้งน้ำใจ๋กั๋นเน่อ แล้วก็อย่าอยู่ใกล้กับคนเห็นแก่ตัว เนี่ย คนหันแก่ตัวนี่ไปอยู่ใก้เน่อ ศรัทธา เห็นแก่ตัวนี่บ่ได้นะ แล้วก็นิกรชัยน้อย ท่านนายกชัยน้อยก็ยังว่า บ่มีสักกี่คนหรอก ตี้ยังอยู่กับเฮาในวันตี้เฮามีปัญหา นี่ บางคนนี่ก็หนีไปเวลาเฮามีปัญหาตกตุ๊กข์ได้ยาก แบ่งน้ำใจ๋มาหากั๋นนี่นะ แล้วก็มีไม่กี่คนหรอกนะ มีไม่กี่คนหรอก ตี้บ่ทิ้งเฮาไปใน วันตี้เฮาบ่เหลือใผแล้วนะ คือบ่มีเหลือใผแล้ว ก็ยังจะมีบ่กี่คนนะ แล้วก็มีไม่กี่คนหรอก ตี้ฮักเฮาอย่างจริงใจ๋ บ่สนใจ๋ว่าใผน่ะจะมองว่าบ่ดีแน่ เจอแล้วจุ่งฮักษาน้ำใจ๋เขาไว้หื้อดีเด้อ เพราะบางทีทั้งชีวิตอาจบ่เจออีกเลย จบ ศรัทธา อันนี้นะ มีแถมหน่อยนึ่ง ศรัทธา อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ ความหมายชีวิตนะ ความหมายชีวิต ใผมีพ่องนะ มีบ้านแล้วก็ให้กลับ บ้านเฮามีก็ไปไหนไปตี้ไหนก็ต๋ามนะ มันตึงปิ๊กมาบ้านอะ มาเฮือนนะ ปิ๊กเฮือนปอกเฮือนเนี่ย มีงานให้ทำเนี่ย เปิ้นว่ามีบ้านให้กลับ มีงานให้ทำ มีคนรักให้คิดถึง มีเวลาว่างทำในสิ่งที่ชอบ มีโอกาสเป็นผู้ให้ นี่ ได้ตอบแทนสังคม มีลมหายใจเพื่อครอบครัว โอ้โต เข้าท่าเนาะ ศรัทธา ก๋านอธิบายก็ยาวกว้างไก๋เหมือนกั๋นนะ ขอบคุณเน่อ นิกร ชัยน้อย ตุ๊ลุงยกเปิ้นปิ๊น ต้านนายกสมาคมคนพิการแห่งหนองล่อง ยังมีกำนะ ศรัทธาเน่อ อันนี้ก็เข้าท่านะ เดี๋ยว ของคุณพี่ยุพิน หอมมาลา กึ๊ดหยังมากมาย จะไปกึ๊ดหยังมากมายเน่อ ศรัทธาเน่อ เพราะว่ากับไปกึ๊ดหยังนักกับชีวิตนะ อีกบ่นานสังขารเฮาก็ร่วงโรยไปแล้วนี่ ศรัทธา เมื่อก่อนนี้หนุ่มแน่น เดี๋ยวนี้ก็ร่วงโรยไปแล้ว มีกิ๋นก็กิ๋นไป มีใจ๊ก็ใจ๊ไป เดี๋ยวก็ต๋ายไป จะไม่ได้ใช้ จะไม่ได้กิน นี่ เข้าท่านี่ ศรัทธาเนาะ แล้วแถมอย่างนึ่ง สุขก็บ่นาน ตุ๊กข์ก็บ่นาน เจ็บก็บ่นาน ร้องไห้ก็ไม่นาน แต่จงเชื่อเถอะ ทุกอย่างเดี๋ยวมันก็ผ่านไป จบ ศรัทธาญาติโยม อันนี้ก็เข้าท่าเนาะ ศรัทธา เอาละ ต๋อนนี้ไปจะเล่านิทานนำแล้วเน่อ แถมเรื่องนึ่งนะ ศรัทธาญาติโยมตังหลาย เจ้ากากับนกยูงละ อันนี้แถมเรื่องนึ่ง มีม้ากับลา ลาเนี่ยมันก็ตระกูลม้านั่นเน่อ ศรัทธาเน่อ แล้วมันตั๋วแคะตั๋วน้อย เปิ้นเอาต่างเม้งนะ เปิ้นว่าเอาต่างเม้งอะ เพราะว่าลานี่มันใจ๊บรรทุกนะ บรรทุกเป๋นก๋องทัพ เวลาขึ้นดอยก้าเนี่ย เปิ้นจะใจ๊ม้าต่างเม้งก้า ต่างหยังก็เอาต่าง ปีหลังมันมีอานเนาะ ใส่ไปนะ ก็ตระกูลม้านั่นแหละนะ มีว่าจะใด ว่าม้ากับลา คนเฮา อันนี้ก็แล้งน้ำใจ๋เหมือนกั๋นนะ ศรัทธานะ ไม่มีน้ำใจให้เพื่อน มีจาวบ้านคนนึ่งเนาะ ซึ่งก็นำเอาเข้าของไปขายตี้ตลาดในเมืองนะ แต่ว่าเขาก็บรรทุกสัมภาระต่างๆ มีโคเคิงหยังตี้เอาไปก๊าไปขายเหล่านั้นน่ะ เอาไปบรรทุกใส่หลังลาหมดอะ ลาจุ๊บหลังแอ่น ลาจุ๊บหลังแอ่น โดยตี้ว่าป่อยหื้อม้าเดินต๋ามโดยเท้าเปล่าอะ มีหยังใส่หลังม้าสักหน้อย โอ้ ก็มันหนตางก็เดินตางไปไก๋เนาะ ตางก็ไปไก๋ แล้วก็ลัดป่าลัดเขาไป ม้าก็ตวยหลังไปดุ่มๆ ไปโดยตั๋วเปล่า มีหยังใส่หลังสักหน้อยแหละ ขณะทั้งสามเดินทางมาถึงกึ่งตางเนาะ มาถึงกึ่งตาง เจ้าลาผู้น่าสงสารก็เอ่ยปากขอร้องแก่ม้าว่า เปิ้นเอ๋ย จ้วยข้าหน่อยเถิด ข้านี่หนักเหลือเกิน ขอแบ่งน้ำใจ๋มาจ้วยข้าหน่อยเต๊อะ หลังข้านี่แอ่นหมดอะนะ เปิ้นเอ๋ย จ้วยข้าหน่อยเต๊อะนะ ข้าเนี่ยเหนื่อยมากเนาะ เหนื่อยมาก อ่อนเป้เพแฮงหมด เตียวก็ไก๋ หลังก็แอ่นหมดนะ เพราะของเหล่านี้นะ มันหนักเกินก๋ำลังของข้าเนาะ เปิ้นเอ๋ย จ้วยกำนี่นะ เปิ้นว่า ข้าคิดว่าข้าบ่สามารถตี้จะเดินทางต่อไปได้แล้วเนาะ เปิ้นเอ๋ย ข้าจะหมดแฮงแล้วนี่นะ เจ้าม้านี่ยังมีน้ำใจ๋อะนะ เจ้าม้าได้ฟังดังนั้นแล้วก็ตอบว่า เอ๋ย จะเป๋นไปบ่ได้หรอก ไอ้เจ้าลาโง่ ดู สมมุติว่าเจ้าลาโง่เอ๋ย อันนั้นมันเรื่องของเจ้าเนาะ บ่ใจ้เรื่องของข้า ข้านี่มันเป๋นคนโปรดของเจ้านายนี่ ข้านี่เป๋นคนโปรดของเจ้านาย ข้านี่ บ่ต่างแล้ว บ่บรรทุกหนักแล้ว ตั๋วเนี่ยมันเป๋นขี้ข้า นี่ ไปวางเปิ้นน่ะ เจ้าควรตี้จะต้องขนสัมภาระนี่ไปโดยตนเองจะดีกว่า เนี่ย บ่ต้องมาเปิงข้าเน่อ นี่นะ ทันใดนั่นเองนะ ทันทีตี้ได้ฟังนั่นเองนะ เจ้าลาก็เลยว่าเสี้ยงอกเสี้ยงใจ๋กับเปิ้นเนี่ยนะ เฮามีสัตว์กีบเหมือนกั๋นน่ะ นี่เนาะ เฮามีสี่ขาเหมือนกั๋นน่ะ นะ ลาตั๋วนั้นมันก็ล้มพลับลงไปกับพื้นด้วยความเหน็ดเหนื่อยอ่อนนะ ปอจายอันเจ้าของมันน่ะ เจ้าของนั้นก็หันว่า โห อย่างใดเนี่ย ลุก ลุกอ่ะ หุย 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 โอ้ บ่ใจ้หุย อันนั้นมันควายเนาะ หุย นั่นบ่ใจ้ ลุก ลุก เอ้ย ลุกไหนก็ได้วะ จึงเข้าไปแกะสัมภาระออกจากเจ้าลา เจ้าลานั้นก็สิ้นใจ๋ต๋ายพอดี อ้อย เนี่ย เอ อันใค่ถามว่ากำว่าอ้อห้อยเนี่ย กำไทยเปิ้นว่าหื้อฮะ นะ คำยองวันละคำ คำว่าอ้อห้อย คำไทยเขาบอกว่า เออ เฮ้ย บ่ใจ้ก่ะ เป๋นหยังจ๊ะ แม่จงดี อ้อห้อยน่ะ กำว่าเปิ้นเอ็นดู เอ็นดูไผน่ะ อ้อห้อย เป๋นตี้เอ็นดูแต๊ อ้อห้อย เสี้ยงอกเสี้ยงใจ๋อะนะ กำว่าอ้อห้อยนี่เป๋นความว่านอบน้อมเอ็นดูเปิ้นน่ะนะ แล้วกำไทยเปิ้นว่าจะเอิ้น อ้อห้อย จายผู้นั้นก็จึงเอาสัมภาระตี้ออกจากหลังลาแล้ว ออกจากทั้งหมดแล้วไปมีไผก็โตเจ้านะก่ะ เอามาใส่หลังม้า เอาแล้ว เออ เอาใส่หลังม้าเนี่ย ตุ๊กกะต้าน ตุ๊กกะตั๋ว ตุ๊กกะหัวนัวเนี่ย เปิ้นว่านะ ให้ทุกข์แก่ต้าน ทุกข์นั้นถึงตัว บรรทุกไว้หลังม้าแตนนะ หลังม้าก็จึงบ่แอ่นหมดนะ ปุดโตย เตียวมากึ่งกลางหนตางไป เจ้าบ้าน อันเจ้าของมันก็ดูว่า โอ้ ก็ข้ายังมาขัดแข้งขัดขามันเลยนะ เจ้าของมันน่ะ เจ้าของมันก็ฮู้เหน็ดหน่อยว่า นะ การเดินตางลำไป จึงกระโดดขึ้นหลังม้าได้หมด ก็นักหนึ่งนักสอง เจ้ามันจะมานั่งทำไม ปุดโธ่ ทำหื้อม้าตั๋วนั้น ผู้ตี้หันแก่ตั๋วน่ะนะ ปุดโธ่ กำนี่มันยังมาตวยโวยลำเลยอะเนาะ มันตะกึดนะ เจ้าไปว่าเปิ้น เดี๋ยวนี้มันได้ตั๋วเก่า กำติดหัวจะโหลดด้วยเนี่ยนะ ได้รับความลำบากยิ่งขึ้นนะ มันจึงรำพึงรำพันหื้อแก่ตั๋วเองว่า เออ เฮาก็บ่น่าบ่ควรตี้จะหันแก่ตั๋วเกินไปเลย นาทีก็แบ่งเบาภาระเจ้าลานั้น เปลี่ยนกั๋นไปเปลี่ยนกั๋นมาก็ยังจะดีอยู่ เจ้าลาเปิ้นข้าก็คงบ่ต๋าย เอ้ยนะ บ่าเดี๋ยวนี้ไปป้อบรรทุกสัมภาระต่างเมฆต่างโคติมหลังไป ป้อเจ้ามันนั่งขึ้น มันนั่งจั้นพิเศษนะมาเอ้ยเนาะ หลังข้าจุปอแอ่นนี่นะ เหตุตี้เฮาเนี่ยต้องได้รับความลำบากเช่นนี้ก็เพราะว่าเฮาบ่ยอมจ้วยเหลือเปิ้น ยามตี้เปิ้นได้รับความเดือดร้อนนั่นเอง จบ ศรัทธาญาติโยมตังหลาย นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า อย่าละเลยตี้จะจ้วยเหลือเปิ้น ยามตี้เปิ้นได้รับความเดือดร้อนนะ เพราะสักวันหนึ่งเฮาก็อาจจะต้องการความจ้วยเหลือจากเปิ้นเช่นเดียวกัน จบ ศรัทธาญาติโยมนะ ศรัทธาญาติโยมมีหยังก็จ้วยกั๋นไปนะ ตกใส่เปิ้นเป๋นตี้ใค่โหด ตกใส่โตเป๋นตี้ใค่ไห้นะ คนเฮามันประสบเหมือนกั๋นหมดอะนะ วิถีชีวิตของคนเฮา แต่บางคนก็ประสบชีวิตในตั๋วเอง ความเจ็บไข้ได้พยาธินะ โอ้ แต่ก่อนนี้เฮานี่ไปไหนก็ไปได้ ก้าพื้น เตียวขึ้นดอยลงดอย พละก๋ำลังอย่างจ๊างไปศาล บ่าเดี๋ยวนี้เฮาเป๋นอัมพฤกษ์ไปแล้วนี่ เอ้ย เฮาจะมาเปิงไผอะเนาะ คนตี้เกยจ้วยเหลือเฮาก็มาจ้วยนะ มันก็รำพึงรำพันไป นี่ ศรัทธาญาติโยมตังหลายเอ้ย ถ้าดีจ้วยหยังไผก็จ้วยกั๋นไป จ้วยหมื่น ปัจจัยบ่ได้ก็จ้วยก๋ำลังก๋ายก๋ำลังใจ๋ไปเนาะ ศรัทธาญาติโยมตังหลาย อย่างตี้ว่าเปิ้นมีก๋านมีงานน่ะ เปิ้นฮ้องตุ๊ลุงไปจ้วย มีสตางค์ก็ไปฮอม ฮอมเอาเสียงไปฮอมเอี้ย ศรัทธา ตุ๊ลุงนี่ชอบจ้วย โดยตี้ว่าอย่างศพครูบาอาจ๋ารย์นี่ก็เหมือนกั๋นนะ ตี้ว่า โอ้ ศพครูบาเนาะ เปิ้นได้ละสังขาร เปิ้นโทรมาบอก จ้วย มาจ้วยกั๋นเน่อ โผโต้ มันใจ๋ดีตี้จะได้จ้วย หวังมีสินจ้างหยังสักอย่าง ตกต๋าเปิ้นต๋าโตน่ะเนาะ ศรัทธาเอ๋ย นะ ตกต๋าเปิ้นต๋าโต ต่างคนต้องรอคิว คิวไผคิวมัน เฮากึ๊ดเอ้ยนะ เนาะ เฮาไปจ้วยเปิ้นแถมหน่อย เปิ้นก็จะมาจ้วยเฮา ก็คนตี้ต๋ายบ่ได้จ้วยอะตุ๊ ก็คนตี้ยังนะกะ นะ เปิ้นจะมาจ้วยเฮาอะเนาะ เฮาต๋ายแล้วเฮาไปฮู้เรื่องสังนะ เปิ้นก็ทำ เปิ้นก็จะมาจ้วย ฉะนั้นก๋านหยังกู้สิ่งกู้อย่างเนาะ บ่ว่างานมงคล งานอวมงคล งานจ้วยเหลือกิ๋นแขกแต่งงานขึ้นเฮือนใหม่ เปิดร้านก๊าหยังก๊า งานวัดงานวา เฮาไปจ้วยเปิ้นนะ เอาบ่าเอาแฮงเข้าไปตุ๊บไปเปาะ ไปจ้วยขนโต๊ะขนเต็นท์ขนตั่งนี่นะ ก็ถือว่าเฮาได้ไปจ้วยด้วยก๋ำลังก๋ายนะ มีปัจจัยมันเป๋นหยังนะ บางพ่องก็หื้อมาหันหน้า อี้เนาะ ไปงานศพ โอ้ ปี้น้องกั๋นแต๊ๆ มาเป๋นแขกแค่นี้เองนะ มานั่งใส่ไล่อยู่หั่นน่ะ เอี้ย จ้วยหยังก็บ่จ้วยอะ เอี้ย มันเป๋นแขกไปอะนะ เฮาต้องจ้วยกั๋นนะ ใจยะข้ากุล อย่างน้อยก็มา มีหยังเหลือแก่ก็ฮอมสังหื้อแก่นึ่งเองอะ เนาะ อย่าตุ๊ลุงไปจ้วยเปิ้นน่ะ ถึงแม้ว่ามีนักก็ฮอมไปต๋ามบาตรต๋ามแฮงน่ะ ลุงเอ้ย คนเฮาสถานะนี่มันจะเหมือนกั๋น เปิ้นมีนักก็ฮอมนักเนาะ เปิ้นมีน้อยก็ต๋ามบาตรต๋ามแฮงไผมันไปนะ ฉะนั้นก็จะไปดีลืมในงานก๋านหยังต่างๆ โดยเฉพาะก็งานศพงานสากนี่ ลุงเอ้ย จ้วยกั๋นไป คนละเล็กคนละน้อย ประกาศข่าวสารงานบุญหน่อยเนอะ สำหรับวันนี้วันพุธนี่เนอะ ตี้วัดดงนิมิตรน้ำดิบน้อยนะ เปิ้นก็จะมีงานเนอะ สำหรับงานหยังตุ๊ ก็คืองานสรงน้ำพระธาตุ แล้วก็บวงสรวงพ่อบ้าน โดยท่านรองพิเชษฐ์ สิริภัทโท กับคณะศรัทธา คืนนี้เปิ้นจะมีประกวดฮ้องเพลงเนอะ เพราะว่าตุ๊ลุงประกาศหมั่นพร้อมหยังก็วันพุธแล้วนี้นะ ตี้วัดน้ำดิบน้อยดงนิมิตรเนอะ ไปฟังเปิ้นแข่งก๋องหลงนะ ก๋องหลงนี่ขึ้นสิ้นไว้แล้ว 16 แก่น มอกปอเนอะ 16 แก่นนี่นะ ถ้า 20 เข้าไปแล้วนี่ต้องเกมไว้สปอตไลท์ มันแผวเข้าคืนนะ มันของหนักจ้ะเนาะ โอ้ แต่แข่งก๋องนี่ การมีแข่งก๋องนี่คนหลายนะ คนหนักคนหลาย คนเปิ้นโหมก๋องเนาะ แม่ก๊าเนี่ยขายก็สอบดู เขาไปขายเหล้าตองกั๋นน่ะ แล้วก็มีซอของทวัดเมืองเถิน มีมาสาด้วยเด้อ มาสาพาโชคโตย ไปอุดหนุนแม่บ้านโตยเนาะ แล้วก็ไปโลมสาระเสาหลงสรงน้ำกั๋นนะฮะ ในวันพรุ่งนี้ตอนเจ๊าก็ทำบุญตักบาตรบวงสรวงกั๋น 9 โมงก็พระสงฆ์ทั้งนั้นเจริญพระพุทธมนต์นะ ที่วัดดงนิมิตรน้ำดิบน้อย ท่านตุปิเศษ หรือว่าท่านรองพิเชษฐ์ สิริภัทโท รองเจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดดงนิมิตรน้ำดิบน้อย กับตุปีเอ็มนะ เจษฎา คำปัญญา ก็เอาเครื่องเสียงมาตั้งเรียบร้อยนะ เอิ้นไปตางปอเสี่ยวชัยก่อนเนอะ เหล็กกันดา ปอเสี่ยวทรัพย์ ประจวบ แก้วสุข ปอเล่งถาเขาเนาะ พี่น้องตังหลายนะ ตังน้ำดิบน้อยเปิ้นก็ฟังกั๋นหลาย แม่ศรีอะ ฟังอยู่ แม่ศรี แม่ศรี แม่พรเขา แม่สวยไล่เขาเนี่ยนะ แม่พา แม่พาเขา ปอเล่งสาย ทำงาน ทำสามงานนะ สำหรับประกาศทำสามงานนะ หนึ่ง วันตี้ 16 เนอะ มิถุนา 65 ปี 65 นี่นะ เวลาบ่าย 3 โมง 15.00 น. เปิ้นจะมีงานวางศิลาฤกษ์เจดีย์นะ สร้างเจดีย์ตี้วัดพระครู วัดพระครูไอ้นั่นนะ เปิ้นวัดพระครู บ่ใจ้พระครูนั้น พระครูนี่บ่ใจ้นะ จื้อเปิ้นว่าวัดพระครู หลังวัดพระสิงห์วรวิหารเนอะ ในกลางเวียงเจียงใหม่ปู้นนะ อันนี้ก็คุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์นะ เปิ้นก็จะไปสร้าง จะวางศิลาฤกษ์ในวันตี้ 16 เนอะ แล้วก็งานตี้สอง วันตี้ 17 ศรัทธาญาติโยมตังหลาย 17 มิถุนาก็เวลา 15.00 น. ทำบุญบูรณะวัดน้อยนี่นะ คือกู่เก่าบ้านดุงโลงเนอะ เปิ้นเป๋นวัดเก่ากู่เก่านะ เปิ้นจะไปบูรณะนะ โดยตระกูลกิ่วแก้ว วัดดุงโลงนี่ก็อยู่ตำบลวังผาง อำเภอเวียงหนองล่องเนอะ ก็ไปรวมกั๋นเนอะ โอ้ ดุงโลงเปิ้นนี่ศรัทธาเป๋นปันบุญศรัทธา กาว่าวันเปิ้นงานประเพณีเปิ้นนี่นะ กาบ้านเปิ้นนี่มันเต็มโขงวัดแล้วนี่ โอ้ ตุ๊ลุงนี่ไปจ้วยกู้ปี๋อะนะ บ้านป้อหลวงสมบัติเขา ต้านพระครูเขา แล้วทำงานหนึ่งวันตี้ 18 เนอะศรัทธา 18 มิถุนานี่ก็เวลา 15 นาฬิกา คือบ่าย 3 ถึงสามงานเนอะ บ่าย 3 โมง ก็เจิญโฮมทำบุญยกยอดฉัตร ยกยอดฉัตรพระธาตุเจดีย์วัดจำลอง ต ตำบลบ้านกาด อำเภอแม่วาง จังหวัดเชียงใหม่เนี่ย ท่านพระครูเปิ้นไปตี้ว่าหม่ำแต้นน่ะ ตี้วัดจำลองเนี่ยนะ เลยหื้อตุ๊ลุงแตนรายการเปิ้นนะ ฉะนั้นก็ทางสามนี่ก็ตระกูลกิ่วแก้วเปิ้นไปสร้างแล้วก็ไปบูรณะเนอะ ซึ่งก็อยู่ไกลไหนก็ไปทำบุญตี้หั้นเนอะนะ และทำงานในวันตี้ 18 นี่ก็ตังตุ๊ปีนรินทร์ โรจโนนะ ซึ่งเปิ้นเป๋นเจ้าวัดวัดหลังถ้ำ เปิ้นก็จะมีงานวางศิลาฤกษ์เหมือนกัน โรงอุโบสถหลังใหม่นะ โดยผู้ใหญ่ใจบุญนายทุนใจดีจาก กทม. เปิ้นมาเป๋นเก๊าเป๋นประธาน จะมีการวางศิลาฤกษ์อุโบสถในวันตี้ 18 เวลา 9 โมงเนอะ 9 โมงตี้วัดหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ย เปิ้นก็จะมีพระสงฆ์ 15 รูปเจริญพระพุทธมนต์ วางศิลาฤกษ์ แล้วก็ตอดผ้าป่าตวยนะ แล้วก็ตังสายใต้นี้แถมตี้นึงก็มีวัดวังผางเนอะ ตำบลวังผาง อำเภอเวียงหนองล่อง ในวันตี้ 10 นั้นเปิ้นจะมีงานยกช่อฟ้าวิหารหลวงเนอะ ยกช่อฟ้าวิหาร เปิ้นมีซอด้วยนะ วันค่ำเนอะ ศรัทธาญาติโยม เปิ้นบอกเหมือนกันนะ วันนั้นน่ะ ปู่จ๋ารย์ ป้อจ๋ารย์ก็บอกเหมือนกัน ลุงลืมบ่ได้ไผนะ จังซอนะ แล้วตี้วัดอันพระธาตุดอยน้อยนี่เปิ้น พระธาตุดอยหล่อ สุมาเถอะ อาจารย์จิตร อนาลโย ตุ๊ปีแอ เปิ้นบอกว่า ได้แม่บัวชุม อินถาเนี่ยกะ มาซอไอ้นะ คณะลูกแม่ปิงนะ เปิ้นจะมาซอในวันตี้ 22 ตี้วัดพระธาตุดอยหล่อนะ มีงานประเพณีเปิ้น 22 ก็หลายตี้อะเนาะ ตี้วัดพระบาทอุดมนำโดนะ 22 อะ 8 แฮม 8 ค่ำ 9 แฮม 8 ค่ำกันเนาะ เนาะ แล้วก็ในวันตี้ 10 เนอะ ไปลืมเนอะ 10 ก็ตี้วัดวังผาง ตุ๊ลุงก็เอามากล่าวได้นะ ศรัทธาญาติโยมทั้งหลาย เพราะว่ามันโหลดมาตั้งแต่วัดน้ำดิบน้อย อันนี้มันกำเนาะ อันนี้มันยาวหน่อยนะ ศรัทธาญาติโยมทั้งหลาย ก็ข่าวสารงานบุญนี่ก็ตุ๊ลุงจะประกาศตอนเมื่อเจ๊า ตอนเมื่อเจ๊า เมื่อจี เมื่อเจ๊า เมื่อวัน เมื่อเจ๊า มันนี่มันเวลามันหลายเนาะ แล้วก็เปิ้นฟังกันหลาย แล้วก็โดยมากก็มันจะได้ประกาศ อันนี้ประกาศตั้งชมรมคนพิการกันเด้อ ศรัทธาเด้อ เปิ้นฝากมาเนาะ ศูนย์บริการคนพิการเทศบาลตำบลหนองล่องนะ เปิ้นขอความร่วมมือประกาศโดยนะ เนื่องโดยศูนย์บริการคนพิการเทศบาลตำบลหนองล่องนี่ เปิ้นดำเนินการกิจกรรมเนอะ สะพานบุญนะ สะพานบุญเปิ้นว่าเยี่ยมบ้าน เยี่ยมใจ ห่วงใยคนพิการ ตำบลหนองล่องนะ โดยมีวัตถุประสงค์เพื่อจะหื้อการสงเคราะห์และก็พัฒนาคุณภาพชีวิตของคนพิการในพื้นที่ตำบลหนองล่อง หื้อได้รับความสงเคราะห์ มีสุขภาพจิตที่ดี แล้วก็ฮู้สึกว่าคนในสังคมเนี่ยบ่ทอดทิ้งท่านเนอะ รวมถึงส่งเสริมหื้อครอบครัวชุมชน องค์กรรัฐ ภาครัฐต่างๆ เนี่ย แล้วก็เอกชนก็ดี ตี้ใค่มีส่วนร่วมนะ บริจาคสิ่งของ ข้าวน้ำ หยังต่างๆ บ่ว่าจะเป๋นข้าวสารอาหารแห้งก็ดี มาม่า ยำ ยำไวๆ ปลากระป๋อง หยังก็ดีนะ โดยเฉพาะก็ปัจจัย เปิ้นจะเอาไปมอบให้กับคนตี้เปิ้นพิการเนาะ เป๋นขวัญและกำลังใจเนอะ ศรัทธาเนอะ อันนี้ก็ตังนางกัญจนา จันทรเสนา เปิ้นเป๋นประธานศูนย์บริการคนพิการตำบลหนองล่องนะ ฝากประกาศโดยปี้อ้ายนิกร ชัยน้อยเนาะ เปิ้นก็ฝากประกาศมาเนอะ วันนั้นก็ไอ้หมานน่ะ ไอ้หมานก็ชัยน้อยเหมือนกันเนาะ สมาน ชัยน้อยนะ กับพญาเย็น เอาหลานมาแอ่วเนาะ โอ้ โตะ เอาฮู้ว่า เอ๊ะ ในซื้อก๋วยเตี๋ยวมาฝากด้วยดิ ตอนนั้นยังเก่งเด้อเนาะ เปิ้นก็เอารถเก๋งมาเนี่ย มีหลานน้อยอยู่บึงกาฬว่าดู ไอ้ไปสองวัดอะ ไปวัดพระบาทกับวัดพระธาตุดอยน้อยว่ะ เอาหลานมาแอ่ว ไอ้หมานนี่เปิ้นอยู่น้ำดิบเหนือดู เปิ้นก็ปั่นรถถีบมาขึ้นดอยหมันๆ น่ะนะ ผู้ช่วยทูลเขาเนี่ย ตังน้ำดิบกันเนี่ย เปิ้นจังปั่นรถถีบมาเนาะ ก็ต้องขอขอบคุณด้วยเนอะ ศรัทธาญาติโยมทั้งหลาย ประกาศข่าวสารงานบุญเฮเต้าอี้ก่อน เพราะว่าศรัทธาญาติโยมทั้งหลาย เพราะว่าเจ้าปุ้นน่ะ ตุ๊ลุงจะประกาศละนะ บางเตื้อบางทีก็ประกาศตี้หนาแน่นมาก่อนนี่นะ สิริวัลย์ สิทธินนท์นะฮะ สิริพันธ์ สิทธินนท์ก็ฟังอยู่เจ้าตุ๊ลุงนะ แล้วก็กลุ่มเทพารักษ์ 16 ตวยเนอะ เก่งบ้านหม้อนะ พวกนี้จะมีการต้อนรับกลุ่มเทพารักษ์ เปิ้นจะขึ้นมาบุญดอย จะมาไหว้พระธาตุนะ โดยมีหนองล่องหนึ่งนะ แล้วก็มีบ้านหม้อ แล้วก็ทุ่งโป่งหนึ่ง หนองเขียดหนึ่ง อย่านะ แต่หลายอยู่นะ เปื้อนพ้องน้องพี่เปิ้นจะขึ้นมา ตุ๊ลุงก็ได้ต้อนรับเนาะ มีหยังเลี้ยงนี่เด้ มีหยังเนาะ เนี่ยมีกล้วยสุกนี่ก็เอาเลี้ยงกล้วยสุก แล้วก็แม่ฟองจันทร์ โอ้ แม่ครูฟองจันทร์ เขียวหน่อเมือง เจริญปอนเนอะ แม่ เป๋นคนบ้านดอยน้อยเฮานี่แหละ ตีนดอยเนี่ยนะ แม่ครู เอกพงษ์ ตรึงใจนะ ตุ๊ปี้หน่อย จากวัดป่ายาง ไหว้สานะครับเด้อ คุณแม่สิรินทิพย์ บุญเลิศ นี่ก็เปิ้นส่งไลน์มาเนาะ ศรัทธาญาติโยมทั้งหลาย แล้วก็ศรัทธาญาติโยมเนาะ วันนี้ก็เป๋นวันพฤหัสบดี ถ้าแถมบืดนะ จบจากตุ๊ลุงนี่ก็ฟังผู้หมวดชัยพร เมื่อคืนบืดในวันพระนี่ หลวงป้อพระครู หลวงพ่อใหญ่เนอะ พระครูนิวิตศิลสังวรนะ เปิ้นก็จะมาออกรายการ เจ้าคณะอำเภอเวียงป่าเป้านะ สุมาเด้อ แล้วก็ทำงานหนึ่งลืมไปนะ ที่วัดนะ ปูน วัดดอนจันทน์เนอะ วัดดอนจันทน์ วัดบ้านเกิดของอาจารย์พระครูอภิวัตร โดยท่านพระครูปลัดณัฐพงษ์ แล้วก็คณะศรัทธาวัดดอนจันทน์ ป่าจันทน์นี่ เปิ้นจะมีงานปิ๊นปีแรกเนอะ สรงน้ำพระธาตุชเวดากองจำลองนะ ในวันที่ 14 คือเดือนเก้าปิงนะ เดือนเก้าปิงเนี่ยนะ ก็เจิญเนอะ ไปร่วมกิ๋นร่วมตานร่วมทำบุญด้วยกั๋น อาจารย์พระครูท่านจะไป แต่ตุ๊ลุงมันมาติดนะ ติดงานเป๊กตุ๊นะ ปอเล่งซัก สลาซักนะ กูม่านฉัตรเล็ก เปิ้นจะมาบวชวันนั้นให้ด้วยนะ วันที่ 14 เนาะ แล้วก็หลายก้อหลายตูนอยู่ตี้เปิ้นจะมาบวชเนาะ ใผจะมาบวชรวมก็เจิญเนอะ ศรัทธาเนอะ ว่ามีผ้ามาบอกตุ๊ลุงเนี่ย ผ้าตุ๊ลุงมีเปิ้นเลอะ มีใผลู่นุ่ง ผ้าไตรจะดีจะดีนะ การบวชการหลายนี่มันเปิงเนาะ การบวชเนี่ยมันจะขึ้นต๋ามน้ำมันนะ ก็ต๋ามอัตภาพเนาะ มันจะว่าไปบักไปแบนเปิ้นใจ๋นะ ก็แล้วแต่ บาทวีมีพร้อม อำนวยความสะดวก แต่ก่อนเนี่ยบวชต้มแจ่มห้ามดีนะ จะบวชพระบวชเณรนะ ต้องไปสอบสิกขาก่อนนะ ไปสอบสิกขาก่อน ตางซ้ายได้หล่อนี่ก็ไปสอบปู้นกะ ปู้นน่ะ จอมตองปู้นนะ กั๋นผ่านก็บ่ได้บวชอ่ะ แน่ เดี๋ยวนี้ก็บวชยากเหมือนกั๋นนะ เดี๋ยวนี้ก็บวชยากเหมือนกั๋นนะ บวชแล้วก็อยู่ยากเหมือนกั๋นนะ ศรัทธา แต่ออกง่ายนะ โอ้ย บ่าเดี่ยวนี้นะ ศรัทธาญาติโยมตังหลายเอ้ย ครูบาอาจารย์ ต๋นเถระผู้ใหญ่นะ ต๋นจื่อเสียงดังๆ ตุ๊หนุ่มตุ๊น้อยเฮาซ้ำเตยก็ โอ้ โดนได้สึกหาลาเพศไปก็เสียดายเนาะ บุคลากรนะ ฉะนั้นก็ฟังหูไว้หูเน้อ ศรัทธาญาติโยมตังหลาย จะไปเอาสังคมตังภายนอกมาว่า เฮาต้องฮักษาตุ๊เจ้าไผมันเน้อ สุดตุ๊เจ้าเข็มไปติ๊กๆ กะหลวงเอ้ยนะ ตุ๊เจ้าเฮาก็เข็ม ฟังหูไว้หูหยังไว้ก่อนเนาะ เอาละเน้อ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้เปิดสายนะ เอานักให้หน่อยเนาะ สายกลางวันนี่มันห่างไปหน่อยนะ เอาไว้ต๋าเปิ้นตี้ว่าเปิ้นโทรเจ้าติดนะ เอาคืนกำไรให้แก่ท่านผู้ชมผู้ฟัง ถ้าจะโทรมาก็โทรมาเน้อ โทรมารอบสองก็ได้ เอ้า หื้อโอกาส เพราะว่างานรายการตุ๊ลุงนี่เป๋นรายการหน้าหมู่เนาะ ซ้ำเตยก็จ้วยกั๋นอู้กั๋นเนาะ ประคับประคองเวลา อันนี้จะรายการตุ๊ลุงเก่าอะ มาตกมาแตนเปิ้นนะ ตุ๊ลุงก็จะมาวันจันทร์กับวันก๋านนี่กั๋นเนาะ ซ้ำเตยก็ได้มาแตนเปิ้นพ่องอี้ ตุ๊ลุงก็เก็บเอาหั้นหน่อยๆ เอ๊ะ กะศรัทธาญาติโยมตังหลายนะ เอานิทานพ่อง เอาหยังพ่อง มาหื้อศรัทธาได้งอมได้เหงากั๋นเนาะ เอาก็ว่ากั๋นไป เอาธรรมมาเตสน์ เดี๋ยวนี้ก็ยังแต่ทำก๋านบ้านไว้พุกเจ้านั่นแหละนะ ยังบ่ได้ทำก๋านบ้าน ตางพีนี่สีบดสีมืดมาเหมือนกั๋นเน้อ ศรัทธาญาติโยมตังหลาย เอ๊ะ ไข่มันตกมาให้กำนะ ตังเจียงฮายยังมาตกดีล้ำเหลือ ว่าตุ๊ลุงเข้ารายการ ตอน 6 โมงน่ะ ป้อบุญธรรมเขาว่า ตุ๊ลุงนานยามเมื่อออกรายการนั่นเนี่ย ได้ฟังอ่ะ ฟ้าฮ้องฝนตกอ่ะ มาได้ฟังตอนเปิดสายว่าตอนนั้นมันเบาแล้วดอก อันนั้นก็ตังเมืองฝางก็ตกดี ไชยปราการก็ตกดี แต่ดอยหล่อนี่มันปลอดฝน เขตปลอดฝนนี่นะ มันได้คิว ได้คิวโบยพอเนาะ อ้าว โทรเข้ามาที่ 089 9556506 เจริญปอน เจริญปอน เจ้า นมัสการตุ๊ลุง แม่ทองกะ ฟังอยู่เด้อเจ้า แม่ทองสันป่าแดง เจ้า เนาะ ฟังอยู่เด้อ สันป่าแดงฝาง เป็นกำลังใจตุ๊ลุงเด้อ โอ้ ฟังธรรมทุกวันเด้อ ขอบคุณแม่ เฒ่าก็ตาย หนุ่มก็ตายแท้ เออ น่ากัด เฒ่าก็ตาย หนุ่มก็ตายนั่นเนาะ ม่วนดีเนาะ แม่ทองสันป่าแดง พวกเจ้าก็ฟังแถมเด้อ เจ้า โอ้ ลูกเจ้าก็ฟังเพลงเก่า เจ้า ขอบคุณแม่ทองเด้อ โอ้ เจ้า นี่เปิดฟังตลอด สาธุ สาธุ แต่ว่าก็แม่หอมเนาะ แม่หอมมีมาพี่น้อง ไหว้สาเจ้าตุ๊ลุง แม่อมรเนาะ เฮ้อ โอ้โห หลุดไปเลย ตุ๊ลุงจะแย่งมัน แม่อมร อันนี้เปิ้นอยู่ท่าดอยขัง เข้ามาใหม่เนอะ 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้พี่น้องชัยปราการ แม่สีทอนเนาะ หนองบัว หนองบัว ชัยปราการ จ้า ชัดเจนดีแม่ วันนี้พระบาทอุดมชัดเจนดี อ๋อ ฟังพระบาทอุดมเนาะ อ๋อ เจ้า ดีแล้ว ดีแล้ว โธ่ แน่นอนกับ ตั้งแต่เช้าแล้วแม่ ตุ๊ปีเลินก็เปิดถึงเฝ้าอยู่หั่นเนาะ ตุ๊ปีโจ้เขาเนาะ เจ้า กำลังใจนะตุ๊ลุง ขอบคุณแม่สีทอนหลายๆ เด้อ หนองบัว เจ้า ชัยปราการ ไหว้สาเจ้า สาธุ สาธุ 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรทาดอยขัง เจ้า วันนี้ฟังธรรมเนอะ ตึงป้าไหลแม่น้องกันนี่เนอะ เออ แม่ไหลฟังอะเหรอ แม่น้องเขา เออ แม่ไหลฟังเนี่ยจ้ะ เออ แม่ไหลบอก เออ ดีกะ ดีกะ แม่ไหลฟังไปดีๆ เนอะ พวกเจ้าฟังเนอะ แม่ไหลเนอะ เออ แม่ไหลจะฟังพวกเจ้านะ เออ ว่า พวกเจ้าแถม ดีแล้ว ดีแล้ว แม่อมรปิ้นเก้าปิ้นกัน นี่ก็ได้ตลกจะหลายกำนะ เออ น่ากะ น่ากะ แม่เป็นไทย แม่เป็นคนนะเอ๋ ฮะ อันตะกี้อะ เป็นไทยอะ อันแม่เขาใค่โหใส่ตุ๊ลุงว่า ถามแม่นะว่าเป็นอันไอ้อันเนาะ เออ เป็นลือ เอ้ย บ่จ้างว่า เออ ว่านะ บ่จ้างว่า แม่ ใช่ สุมาเนี่ย เออ เธอก็ เออ ว่าจ้ะ แม่เขาใค่โหใส่ตุ๊ลุงว่า เออ เธอบ่จ้างถามเนาะ เจ้า มันตุ๊ลุงมันขี้กังหน่อยตัวนะ ก็มันชอบตลกก็ดี ก็ม่วนดี ลุง เป็นหยังลุง แต่มันก็ตุ๊ลุงปล่อยมุกนะดู แต่พองหลิ้นพองอันเนาะ เออ เออ มันเสียดกัน ก็ปล่อยมุกไป คือเปิ้นนั้นให้รับนะ เออ เออ อย่างพี่นั้นจันเหลี่ยมนี่ก็ มันปลาไหลนี่ก็ฟังตุ๊ลุงตึงวันนะ อ๋อ ดีแล้ว ดีแล้ว ฟังไปเนาะ ครับ ขอบคุณเนอะ แม่อมรเนอะ แม่ไหลเขาเนอะ สา เออ แม่ไหลครับ ไหว้สาเจ้า สาธุ สาธุ บุญรักษาเนอะ เอา เข้ามาแถม เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใดแม่ แล้วตังหลายปิ้งเนี่ยกะ เออ เออ หลายปิ้งอะ โอ้ แม่หลวงอะ เจ้า อ๋อ แม่หลวงสายฝนมาแล้ว จิตอาสา เจ้า เดี๋ยวจะไปวัดที่ครูวัดก่อน เออ น่ากะ น่ากะ โอ้ เจ้า ดีแต๊ๆ ตี้เปิ้นมากวาด ว่างก็ได้ไป ก็บ่ว่างก็บ่ได้ไปเนี่ยค่ะตุ๊ลุง ก็อากาศมันแล้วแต่เฮาได้สะดวกนะแม่ ถ้าเจอก็ เจ้า กันเฮาไปก็หมู่อื่นไปพองอากาศเนาะ ช่วยกัน เจ้า วัดเปิ้นก็กว้าง โอ้ มื้อคืนมา เจ้า ตุ๊ลุงกายไปมื้อคืนน่ะ ไปเตดไปหยังไม้น่ะ ไฟเฮอหามมันน่ะ เปิ้นเปิดไฟ เฮาก็ว่าเปิ้นมีงานใกล้ ปะโต้ เป็นตี้หม่นน่ะ หม่น เปิดอะ จ้ะ เออ เพราะมันมืด มันก็บ่ม่วนนั่นแหละ มืด แม่นน่ะ แม่นน่ะ อันนี้มันเป็นการที่ว่าส่องแจ้งเนาะ ขโมยขโจรก็บ่ใค่เข้า เพราะว่าวัดแต่ละวัดเปิ้นมีกล้องส่องหมดอะแม่ จ้ะ เปิ้นมีกล้องวิดีโอวงจรปิดหมดอะ พอในโทรทัศน์ก็หันนะ ไผเข้าไผออก เออ ขอบคุณ โอ้ ขอบคุณแม่หลวงเนอะ สาธุ สาธุ โธ่ แม่หลวงสายฝนนี่ก็แน่นนะ ถ้ามาเปิ้นปิ้นแม่หลวงก่อนนะ เปิ้นฟังรายการน่ะ เจริญปอน นมัสการค่ะตุ๊ลุง อ๋อ คุณแม่กันดาค่ะ ค่ะ ตุ๊ลุง อันที่เมื่อกี้ตุ๊ลุงประกาศไอ้ที่คนพิการ ที่เวียงอะไรนะ ที่เวียงหนองล่องเหรอ อ๋อ เวียงหนองล่องแม่ เวียงหนองล่อง แล้วจะทำบุญกับเขาทำยังไงอะ อ๋อ เดี๋ยวก่อนเด้อ จะถามนิกร ท่านนายกนิกรก่อน เพราะว่าเปิ้นจะมีหมายเลขเนาะ เดี๋ยวตุ๊ลุงจะถามเบอร์หมายเลขทะเบียนรถเปิ้นน่ะ แบบร่วม ทะเบียนรถ ร่วมทำบุญด้วยอะไรเงี้ย เพราะว่าเราไม่ว่างไปอย่างเงี้ย ได้ ได้ เดี๋ยวจะถาม จะเอาใบอันนั่นมาก่อนเนาะ ใบน่ะ ตัวอันนะ รหัสเนี่ย โอ้ เดี๋ยว ค่ะ ค่ะ ใบธนาคาร ค่ะ จ้ะ สาธุ สาธุนะแม่เด้อ โอ้ ขอบคุณหลายๆ เด้อ จะเอิ้นไปทางนายกนิกร ชัยน้อยนะ นายกสมาคมผู้สูง คนพิการเด้อ เกมไว้ ตัวเลข อ้าว คุณแม่จันสม แม่จันสมมาแล้ว ฮัลโหล จ้ะ จ้ะ โอ้ แม่ตันฟังธรรมสักคำ ลูกไม่อ่านน้ำเดียวน่ะ ก็ไม่เป็นหยัง เป็นหยังอะ ได้โทรมาก็ดีใจแล้ว โอ้ ตันได้ฟังธรรมสักคำ ไปแอวอัน อันไหน ไปเหว ไปบ้านสีจุ่มสีโนนน่ะ อ๋อ แม่สีจุ่มสีโนนน่ะ โอ้ เจ้า ไป 4 โมงเลยเนาะ โอ้ ไปเหมือนกันเลยจ้ะ เผื่อมันซื้อกว่า โอ้ ตุ๊ลุงมาแตน มา ตันได้ฟังธรรมสักคำว่ะ ตุ๊ลุงมาแตนเปิ้น เป็นหยัง แล้วก็ เจ้า แม่สีโนน ฝน สีจุ่ม ฝนตกทั้งวันน่ะ หน้ากะ โอ้ ดีแต๊ๆ ฝน ตกเมื่อคืนมา มันตึงตกเมื่อคืนน่ะ ทึกทึกทึกอ่ะ คืออะไรเนี่ยก็ อันไฟตกกับไฟดับอ่ะ ดับตึงเมืองอ่ะเดี๋ยวนี้ ไฟดับนี่นะ โอ้ ก็ฟังได้กัน อยู่ในโลกมืดแต่แน่เนอะ แม่นน่ะ ไฟดับนี่นะ ปวดงุ้มเตาอ่ะ ปวดงุ้มเตาเลยนะ ปวดโถ แต่กะ ตึงหัวหายดีนี่มาโถ ก็เติงหาขนาด แต่ก่อนเขายังอยู่ได้เดียวกันอย่างอันนะ น่ากะ ปวดโถ เผื่อไฟจะดับ แต่หูคุณ คือเต็มมืดทึกเจ้า ไปมันปอก ต้มหน่อแบบตุ๊ลุง หม้อกะ หม้อกะ ต้มหน่อ ต้มหน่อ ต้มหน่อไว้ใส่บาตร เฮ้ย เป็นหยังก่อนดึงลำเนาะนะ อาหารพื้นบ้านเฮาเนาะ หน่อตำน้ำพริก เปลี่ยนอาหาร เจ้า อาหารของ ขอกินจิ้มในวัน สาธุ สาธุเนอะ นมัสการเจ้า เป็นหน่อแล้วก็อันงดหน้านี่ก็เอาเห็ดถอบได้ไหมเนาะ เห็ดถอบลิตรไป 300 กว่าตัวเองเนาะ แพงละจี้เนี่ย นับเม็ดขายไหวแม่วันนั้นวันว่าเนาะ หน่วย 5 บาท คิดเนาะ อันนั้นเลยนะ รอมันในดำก่อน ระวังไอ้โม่งจะบุกวัดเนอะ ไอ้โม่งดำ หลวงพ่อเมืองฝางบอกว่า ระวังไอ้โม่งจะบุกวัดเนอะ ไอ้โม่งดำนะ มันจะบุกวัดตอนที่มันในมันดำอ่ะเนี่ย ในมันดำเนี่ยมันจะบุกวัด ก่อนเห็ดถอบนี่มันก็พี่นิ่มเพราะหลายเนอะศรัทธา กินบักกายดู ได้กินได้ตัวเดียวแล้วนะ พอเล่งซักซื้อมาถวายหลวงพ่อ ตัวเดียวนะฮั่น กูเตือนได้เปิ้นแต่แกงหน่อสุ่มครับ เปิ้นได้ใส่เห็ดถอบมานะ แต่แกงกับมันก็พอ เดี๋ยวนี้มีลูก เค็มไหมนี่ อันนั้นก็อาหารตามสั่งหรือว่าตามฤดูกาลเนาะ หน้าหน่อก็กินหน่อ หน้าเห็ดก็กินเห็ด หน้าผักก็กินผัก อากาศเนาะ ศรัทธาญาติโยมทั้งหลาย แต่ก่อนนี่มันก็ยามจะแล้งมานะ เก้าพระราชเนี่ยเปิ้นจะฝาด ฝาดเอาใบเถามันออกแล้วก็เปิ้นจะโหดน้ำมันปลูกใหม่ เดียวดูว่าลามเลยพระราชเนี่ยนะ มันปลูกใหม่น่ะ ก่อนนี่ศรัทธาญาติโยมสุมาเด้อ แมงซีน่ะ พี่ไตแม่แกงใส่พะล่า ลำหมดเนาะ ยังจืออยู่นะ แมงมันก็อย่างเงี้ยนะ ลำเนาะ อาหารตามฤดูกาลเนอะ ศรัทธาเนอะ กินติ๊กๆ กินหลายๆ ศรัทธา ข้าวนี่เป็นยาทิพย์นะ กินหนักๆ นะ แต่กินข้าวลำนี่ร่างกายเฮาก็สมบูรณ์เนาะ นะ อ้าว เอา เหลือเวลาหลายอยู่นี่ ศรัทธา มีทั้ง 0899556506 เอิ้นไปตังปอจีเขาปูนด้วยอะนะ แม่บัวพัดเขา ตังปูนเปิ้นฟังก็อยู่เนาะ เมืองฝาง แม่อาย หน้านุงสูงช่องตุลุงเดินเด้อ หน้าคำเขาเนี่ย หน้าพันเขา ปอเล่งโลดเขา หน้าทินเขาเนี่ย หน้าตูมเขา ตังปูนน่ะ ปอเล่งอมรเขาปูนน่ะ วงศายะ ปอเล่งจิตนี่มาไม่ว่างเพีย แม่อำพรเขาเนาะ ปอหลวงมนตรีเด้อ เทพวงศ์เนี่ย อันนี้เจ้าหมู่ เปิ้นเป็นหยัง สท ไปละก้ามเดี๋ยวนี้ ปอเล่งมังกรเขาก้ามก่อนนี่อยู่บ้านใกล้กันเนาะ เปิ้นไปอยู่เมืองฝางเปิ้นก็ดีแต่ หน้านุงสูงเฮา สูงซองเฮาเนี่ยก็เป็นคนมีอันจะกินหมดอ่ะ เอาบอกอีปอไปอ่ะ ไปด้วยบ่น่ะ ขึ้นไปเนี่ยเลยตุกอ่ะ ว่าเป็นกำหลิ้นได้นะลุงนะ พอมีไผโทรมาตุลุงก็หำไปอย่างเงี้ยนะ ขอบคุณแม่จันสมนะ ปุดตู้มาเกือบบ่ตันเนี่ยดอกนะ เกือบบ่ตัน เพราะว่าไปอู้ไปจ๋ากันตึงแม่สีจุม แม่สีโนนเขา สันตุ่นโมงนะ สันตุ่นโมง ตังปุ้นก็ฟังกั๋นเป๋นจุ้มเน่อ ตังแม่อมรเขาปุ้นนะ เปิ้นฟังกั๋น แม่ไลเขาเปิ้นฟังกั๋นเป๋นจุ้มเป๋นหมู่กั๋นนะ ไปตังบ้านท่าปุ้นโอ ปอนานปัน อินมาดเขาเนี่ย ตังปุ้นก็ฟังกั๋นนะ ไปตัง ตุ๊ลุงเกยไปแอ่วตี้วัดพุทธามหาชัย วัดพุทธามหาชัยนี่เปิ้นจะเอาโครงกระดูกนะ ศรัทธา เมินน่ะเนาะ ตุ๊ลุงเมินแล้วก็ โอ้ หลายปี๋ละ เปิ้นจะเอาไปมัดห้อยอั้น แต่ก่อนเราก็เหมือนท่านนั่นแหละ เอ้ย ว่า เปิ้นว่านะ เมื่อก่อนเฮาก็มีดูก มีหยัง เปิ้นเอาห้อยติดกั๋นโด เป๋นกระดูกนี่นะ เอ้ย หั้นมาแล้ว นึกว่ามีไผแล้วนะ ตุ๊ลุงปอจะย่างแล้วเนี่ย อ้าว เจริญปอน ไปหาเจ้า แม่อยู่ไหน รายงาน ฟังอยู่เด้อ รายงานตั๋วเกิน แม่หยัง แม่หยัง แม่ทองแก้ว ฮะ ดอยแก้ว ดอยแก้ว อ๋อ เจริญปอนนะแม่เนอะ ฟังอยู่นะ จ้ะ สาธุ สาธุ โทรเข้ามา 089-955-6506 สายตึงว่างแต๊ๆ เอิ้นไปตังหลายปิ้งปี้น้องพลังเงียบเนอะ แม่ครูสุพรรณา อิมังเขากา ตังปอหลงสิงห์คำ ปอหลงสิงห์คำ ชมพูพลอยเขานะ อินคำ อินคำเนาะ ตอนนั้นเปิ้นก็ฟังกั๋น แต่เมื่อเจ๊า เมื่อจี เมื่อกลางวันนี่เปิ้นจะฟังฮู้นะ ไปตังปุ้นตวยเนอะ ไปตังปอหลงสุขเขาปุ้น ตาล่อ ปี้น้องตาล่อ ตาโจก แม่หลวงปั้นเขา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่สีจม แม่สีนนท์นั่นน่ะจ้า เออ มาแล้ว แม่สีจม เจ้า แม่สีจม แม่สีนนท์ เจ้า แม่สีนนท์นี่เป๋นปี้กับน้องกะ เป๋นเปื้อนกั๋น แล้วก็อยู่ใก้กั๋นเนี่ย บ้านติดกั๋นเนี่ย สันตุ่นโมงนะ เจ้า สันตุ่นโมง เออ แต่ มานั่งก่อน เออ มีบุญก่อนจะได้ไปไหว้ตุ๊ลุง เออ บ่เป๋นหยังก่อ เออ เป๋นหยังอ๋อ ได้ฟังเสียงก็ดีละ เอาละเนาะ เจ้า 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 เออ ก๋ำลังใจ๋ตลอดเนอะ โอ้ ขอบคุณแม่สีจมสีนนท์เนอะ เปิ้นฟัง เจ้า ทุกวัน สาธุ สาธุ แล้วก็อันนี้นะ บ่ออกแล้วกะตุ๊ลุง เออ ยังหมดเขตเด้อ เปิ้นจะออกสักติ๊ดสองติ๊ดหน้านี่กะ เพราะว่าเปิ้น อ๋อ เจเจนี่เปิ้นไปเลยอะนะ แต่ว่า เจ้า เจ้า แต่มาติดกั๋นหลายน่ะ ขนาดผู้หมวดชัยพรก็มาติดกับน้องเจเจ เออ เปิ้นเลยสั่งห้ามเข้าวัดเนาะ เจเจอะ ไหว้สาตุ๊ลุง อัน ขอบคุณ ฮะ ตุ๊ลุงดอยก็สบายแล้วกะ ฮะ ตุ๊ลุงดอยอะ เออ สบายแล้ว เปิ้นนั่งเหมือนได้ ตี๋นเปิ้นปอง เปิ้นก็จัดรายการเตอ 30 นาทีอย่างเงี้ยกะ มอบหมายให้ทาง เจ้า เจ้า ท่านมหาเสาแก้วจัดแทน ตุ๊ลุงอะเจ้า ไหว้สาเจ้า สาธุ สาธุ รักษาสุขภาพด้วยนะตุ๊ลุงเนอะ โอ้ ขอบคุณหลายๆ เนอะ เจ้า สาธุ สาธุ พี่น้องบ้านฮะ ผมนั่นนะตุ๊ลุง ฮะ จะโตผมละ ดีละ ดีละ จุ่มเย็นกะเนาะ จุ่มเย็น จุ่มเย็นนะ เจ้า สาธุ ไหว้สาเจ้า พี่น้องบ้านเฮาเหรอ แม่หน่อเขาเหรอ แม่หน่อโยมแม่ของตุ๊ลุงอะ แม่หน่อสุแก้วเขาก้านะ เปิ้นอยู่ตังลุ่มเนี่ย แม่ครูฟองจันทร์เขียวหน่อเมืองเขาเนี่ย เปิ้นก็ฟังนะ หรือว่าศรัทธาตี้อยู่ตังหลายปิ้งก็ดี ส่งกระแสเสียงไปตังป่าหกฟ้าด้วยเนาะ ไหว้สาบารมีธรรมหลวงปอพระครูสุนทรปัญญารัตน์เนี่ย อันนี้ก็เป๋นครูบาอาจารย์ของตุ๊ลุงแถมตุ๊นเนอะนะ ตี้เปิ้นกำลังใจ๋มาตลอด แล้วก็ตังปูนโตย ปี้หนานอุดเขาก้านี่ ปี้หนานอุด จันทร์ในนาเขาน่ะ อดไปตังไอ้ตุ๋ยเขาน่ะละ ปอกอยเนาะ ปอครูอินสมเนียมทางเขาเนาะ เอิ้นไปตังตุ๊ปี้น้อยด้วยเนอะ ท่านพระอาจารย์อำนาจ วัดสันห้าง ตังแม่อายปู้นนะ ตังปู้นเปิ้นฟังก่อแฮะเนาะ วันนั้นเปิ้นก็มาแอ่วตี้ห้องส่งตุ๊ลุงเหรอ สองสามติ๊ดแล้วนี่นะ เปิ้นมาหาหลวงพ่อโตย ท่านตุ๊ปี้จ่าน้อย เปิ้นก็มาคารวะหลวงพ่อแล้วมาแอ่วตี้ห้องส่งตุ๊ลุงด้วยนะ มาต้อนรับ แล้วก็โพสต์ไปตังสาลีเตเนาะ โพสต์สาลีเตนี่เปิ้นก็จะมีงานวันตี้ 22 เนาะ พร้อมกั๋นตึงงานวัดพระธาตุ ดอยหล่อเนี่ยกะ นะ เปิ้นก็แป๋ง บูรณะ ซ่อมแซมอุโบสถเนอะ จัดงามแหละนะ แล้วก็แป๋งซุ้มประตูตวย โดยเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์เนาะ แม่ศรีเนาะ ปู้นน่ะฟัง ปู้น แม่จัน แม่ศรี ปู้นน่ะ ตุงปู่แดงนะ แม่จำปี แม่จำปีเนาะ แล้วก็ตังป้อหลวงศรีวัง บังคมเนตรนี่เปิ้นไปเป๋นประธานในการบูรณะปู้น บนดอยสะหลีเมิงปู้นนะ เสาะหาผู้ใหญ่ใจบุญนายทุนใจดี มอบหมายถวายปัจจัยมาก็จ้วยกั๋นแป๋งนะ หลังจากตี้แป๋งบูรณะวิหารเรียบร้อยแล้วดู โอ้ กั๋นติดโควิดนี่เปิ้นก็ปล่อยโหลงแล้วกะ เอิ้นไปตังแม่สายพิณเขาก้านี่ ตุงปู่แดงต่องฝาย แม่สายพิณนี่เปิ้นเกยมาตานละ มาตานโมงก้ามอย่างเงี้ย ตี้วัด แล้วก็ป้อดุลนะ ป้อดุลปาติคำเนาะ โพสต์ไปตังเหล่ายาวก็ดี ตังสัน อะหยังก็ ห้วยมะคงนะกะ ห้วยมะคงเนาะ ตาแม่แก้วเขานะ โพสต์มาตังเหล่ายาว เหล่ายาวเหนือ เหล่ายาวใต้ โอ้ ตอนนั้นก็ 60 ผู้ใหญ่เนาะ เกยกิ๋นเกยตานตวยกั๋น แม่นงลักษณ์ พิษทองจาเขาก้านี่ ป้อหลวงศรีไว จอมทันเขา เหลือแถม 10 นาทีนะโยมเนอะ ถ้าใผจะโทรมาก็โทรแตนอยู่นะ 0899556506 เดี๋ยวตุ๊ลุงจะโทนสาย ก็สายแรกก็ปุตโตแม่สายทอง ธัญญาแก้วเนอะ ตัวแทนพี่น้องห้วยกาญนะ มีเปิ้นฟังตลอดกู้ตุ๊นกู้องค์เนอะ ป้อบุญมีเมืองกลาง นี่ เงาเสียงของสมยศ ทัศนพันธ์ แม่แก้ว แม่แก้วนี่ห้วยไข่นะ พี่น้องฝางนะ แม่สุงคา แม่สุงคา พี่น้องไต แม่บัวรวย โอ้ น่ะ นุ่งสุงซองตุ๊ลุงเหมือนกั๋นเนอะ พี่น้องเดียวกั๋นนะ ป่าแตนเมืองจีปู้น แม่บัวรวย ป้อมะลิเขานี่นะ เปิ้นเกยมากิ๋นมาตานตวยกั๋นเนี่ยนะ เวลามีก๋านมีงานก็ปอกเอิ้นเจิญจวนกั๋น แม่จันทร์ศรีสุขา อันนี้แจ่งหัวลินฝาง แม่จันทร์เรือนใสเวียงต้ากาน โอ้ ขอบคุณแม่จันทร์เนอะ แม่พันธุ์ป่าบงเวง เวงแต่เมืองฝางปู้นนะ แม่บุญศรีสร้างเล็ง อันนี้ก็อยู่ตุ้นผึ้งเวงหนองหล่องเนอะ แม่บุญศรีนี่ก็แต๊ๆ อ่ะ โอ้ กั๋นมีกิ๋นมีตาน กั๋นมีโควิดเนี่ย เปิ้นจะเอารถตู้ เปิ้นจะเป๋นผู้นำนะ ผู้นำบุญเนาะ แม่บุญศรีสร้างเล็งนะ อันนี้ช่วงแรกก็แปดสาย ช่วงที่สองก็มีแม่ทองแสนป่าแดงฝางเนอะ แม่ทองเนอะ แม่อมรทาดอยคังนะ รวมถึงแม่ไหลเขาเนี่ยหลายอยู่ เปิ้นฟังกั๋นเนี่ย แม่ศรีทรหนองบัวไซปราการนี่ แล้วก็มีแม่หลวงสายฝนจันทร์กุลนะ หนองผาขาว พี่น้องหลายปิง แล้วก็มีคุณแม่กันดาศรีเนตร เอ๊ะ จะถามท่านนายกนี่ก่อนเนอะว่า เอ๊ะ โตอันเลขทะเบียน ตัวเลขอันธนาคารนะ เปิ้นก็จะโทร ว.13 ไปถาม แล้วก็ประกาศพระเจ้าฮอมนะ ชมรมผู้พิการก็เจิญได้ พวกเปิ้นจะมาเนาะ พวกเปิ้นจะมา แล้วก็มีแม่จันสมมณีจักร อันนี้แม่อาย ไปเอาบ้านแม่ศรีนวลศรีจุ่มเขาอะ บ้านไกลกั๋นเนาะ แล้วก็แม่ทองสาย ดอยแก้ว แล้วก็มีแม่ศรีจมศรีนวล จากสันตุ่นโมงนะ จบมี 14 สายด้วยกั๋นนะ วันนี้ขอขอบคุณกู้เสงกู้สายเนอะ ตี้เปิ้นโทรมา หลังจากจบแล้วตุ๊ลุงก็จะไปสรงน้ำสรงท่าสวดมนต์ แล้วก็คืนเปิ้นก็จะมาเลียบธรรมเอาไว้เจ้านะกะนะ เซาะหาวัตถุดิบเนาะ เซาะน้ำเซาะธรรมมาเทศน์บรรยายพ่อง ลืมไว้รอบนึงมันของ ยามเจ้านี่มันไขของ มันโวยลำไป เปิ้นบอกมาก็แตนเล็บก็ไปคุ้นมาก็บอกโวยมันก็ แต่ว่าไปคุ้นธรรมเนี่ยกะนะ ก็ได้มาก็เอามาเทศน์ เปิ้นว่า ต๋ายบ่เน่า เน่าบ่ต๋าย ขอบคุณปี้หนานจันทร์ ปี้หนานซิกใหม่เนอะ ขอฟังมา เจ้าภาพเปิ้น เจ้าโต๊ะเปิ้นได้ฟัง บ่ได้ฟังหมดเนอะ เปิ้นก็ลำอยู่ก้ำหัวนี่ ก็เทศน์ไปแล้วเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลายก็จะบ่ลืมเนอะ งานบุญงานกุศลหลายตี้หลายตางตี้ได้ประกาศไป พวกเจ้าก็จะประกาศข่าวสารงานบุญตี้จะมีมาตั้งแต่เดือนนี้แล้วก็เดือนหน้าตวยเนาะ มิถุนา กรกฎาอีกอะ ตี้เปิ้นจะมีกิ๋นมีตาน ก็เป๋นก๋านกระตุ้นปี้น้องบ้านเฮาอยู่ไก๋อยู่ไก๋ ตึงฮู้กั๋นเนาะ ตี้เปิ้นฟังกั๋นน่ะเนาะ ต่อไปก็ตุ๊ลุงก็จะได้นำรายก๋านจากลาศรัทธาไปก่อนเนาะ ก็เดี๋ยวก็ฟังผู้หมวดชัยพร พิมพ์สมุทรนะ อันนี้เปิ้นจะจัดรายก๋านเพลงแล้วข่าวสารหยังต่างๆ ข่าวกีฬาตวย ตุ๊ลุงก็ติดต๋ามเป๋นแฟนรายก๋านของเปิ้นเหมือนกั๋นนะ ฟังเปิ้นม่วน ตุ๊ลุงก็วันนี้มาตกมาแต้มไปก็ สมควรเวลาจะได้นำรายก๋านจากลาศรัทธาไปก่อนเนาะ วันพุธเจ๊า ตี 3 ฟังกั๋นให้ใหม่เนาะ อยู่ดีมีสุขเหมือนกั๋นจุคนจุตานเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง